10 นิ้ววันตา ขอกราบไหว้สามายัง พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัท จุผู้จุคนตี้ก่ำลังสดับฮับฟังกับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางของเฮา โอ้ย ศรัทธาญาติโยมตังหลาย หลังจากหายหน้าหายต๋าไปเมินนักแก่เน่อ ก็ด้วยก๋าน ด้วยงาน ด้วยกิจต่างๆ เนาะ มันก็ตึงบ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าจะเป๋นศรัทธาญาติโยม ก็ต่างก็มีหน้าตี้มีภาระ ต่างมีกิจมีหน้าตี้ตี้ต้องฮับผิดชอบกั๋นหลายตี้หลายตาง ก็บ่ว่ากั๋น อย่างใดก็เฮาว่าง เฮาก็จะแวะเวียนมา มาหื้อก๋ำลังใจ๋ มาเป๋นเปิ้นอู้เปิ้นคุย มาสนทนาธรรมกั๋น อย่างใดเฮาก็ตึงบ่ละบ่ลืมกั๋น ศรัทธาญาติโยมตังหลาย ใจ๋นี่ออกนอกออกนอก กึ๊ดเติงหากับศรัทธาญาติโยมกั๋นนี่ แต่ด้วยเวลาด้วยกิจอย่างตี้บอกนั่นแหละ บึดอันนึ่ง บึดอันนึ่ง ลนหั้นลนนี่ ไปว่าตุ๊เป๋นตุ๊เจ้าแล้วมันสบายนะ เออ ตึงเถงแต๊เน่อ ขอเถงเลยล่ะ เป๋นตุ๊เจ้าบ่ใจ้ว่าสบายนะ ไปว่าสบายนะ ละลูกละเมียมาบวชผ่อลอ เป๋นอย่างใด เออ มาตั๊กตายกั๋นเจ๊าวันนี้ครับ เจ๊าวันเสาร์ตี้ 18 พฤษภาคม อ่ะ แหมบ่กี่เดือนตังหน้า เดือนป๋ายนี่ก็จะเข้าพรรษากั๋นแหมแล้ว นี่ เวลามันโวยกั๋นนะ ศรัทธาญาติโยมตังหลาย เวลามันโวย เฮาก็พยายามปรับสภาพ ปรับเวลา ปรับร่างก๋ายของเฮา หื้อมัน เข้ากับเหตุก๋ารณ์สถานก๋ารณ์ต่างๆ วันเวลาวันคืนล่วงไปล่วงไป เฮาจะไปป่อยเวลา ไปป่อยวันเวลาหื้อมันสูญหายหรือว่าว่างเปล่าไป เวลามันบ่รอคอยใผนะ ศรัทธาญาติโยมตังหลาย วันเวลาบ่รอคอยใผ มันเดินน่ะ มันติ๊กๆ อะแหละ แต่เฮาจะใจ๊เวลา เปิ้นว่าเวลามี 24 ชั่วโมงเต้ากั๋น บ่ว่าจะเป๋นคนตุ๊กข์ คนรวย คนจ๋น ยาจก หรือว่าจะเป๋นแม่ญิงป้อจาย หรือเป๋นอะหยังก็ต๋ามเต๊อะ มีเวลาเต้ากั๋นหมด 24 ชั่วโมง แต่เฮาจะใจ๊เวลา 24 ชั่วโมงเนี่ย เฮาจะใจ๊เวลาแบบไหน ใจ๊เวลาแบ่งเวลาถูกก่อน นี่ เวลาไหนเวลาทำงาน เวลาไหนเวลากิ๋น เวลาฉัน เวลาไหนตี้เฮาต้องพักผ่อน นี่ บ่ใจ้ว่า โอ๊ย ไปโหมงานหนัก ตัณหา ใค่ได้ก้าเงินก้าทอง ไอ้ขยันน่ะมันถูกต้องแล้ว แต่จะไปหื้อมันเกินเลยไป บางคนน่ะ ตี้หันมานี่ ศรัทธาญาติโยมตังหลาย โอ๊ย หามรุ่งหามค่ำเวลาทำงาน โอ้โธ่ บึดใส่อันนึ่ง บึดใส่อันนึ่ง บึดอันนึ่ง บึดอันนึ่ง ก็บ่ได้หยุดได้ยั้ง จ๋นลืมผ่อไว้ ลืมหื้อเวลาพักผ่อนตั๋วเก่า นี่เปิ้นฮ้องว่าแบ่งเวลาบ่ถูก ร่างก๋ายของคนเฮาเนี่ย มันต้องมีก๋านพักผ่อนพ่อง แต่บ่ใจ้ว่านอนหลับวันค่ำคืนฮุ่งเปื้อพักผ่อนก็บ่ใจ้ บ่ถูกต้องแหมเนาะ เพราะฉะนั้นแบ่งเวลาหื้อมันถูกต้อง และจะไปป่อยเวลานี่หื้อมันล่วงเลยไปโดยเปล่าประโยชน์ บ่ใจ้มานอนเอามือก่ายหน้าผาก ฮือเนาะ ฮือเนาะ รอกะลาภ รอกะโจค หื้อมันหล่นมาทับ มันยาก ไอ้ตี้เปิ้นได้เปิ้นมี ตี้เปิ้นได้โจคใหญ่โจค ถูกหวยรวยเบอร์กั๋นน่ะ อันนั้นเพราะว่าบุญกุศลเก่าเปิ้นได้สร้างได้ทำเอาไว้ เผื่อเถิงเวลาบุญตี้สั่งสมไว้ มันสุกมันงอมมา มันก็จะหล่นมาทับเฮา ไอ้เฮาเนาะ เฮาก็บ่ฮู้ว่าจาติตี้แล้วเฮาได้สร้างได้ทำบุญกุศลอะหยังเฮาไว้พ่อง เฮาได้หื้อกิ๋นหื้อตานก่อ ได้เสสละก่อ นี่ มันมีตี้มาตี้ไปตึงหมด เพราะฉะนั้นเฮาบ่ใจ้ว่าหันจ๊างขี่สุมาเต๊อะ หันจ๊างขี่ก็ขี่ตวยจ๊าง มันก็บ่ใจ้ ศรัทธาญาติโยมตังหลาย มันอยู่ตี้บุญเก่าของแต่ละคน อันน่ะ คนเฮาเนี่ย เปิ้นเถิงบอกว่าเกิดมาเป๋นคนเป๋นมนุษย์เหมือนกั๋น แต่บ่เหมือนกั๋นตรงตี้นิสัยใจ๋คอ หรือว่าบ่เหมือนกั๋นตรงตี้ว่า เกิดมาในตระกูลไหน มันอยู่ตี้บุญ อันน่ะเปิ้นฮ้องเถิงว่ากรรม กรรมก็คือก๋านกระทำตี้เฮาได้สร้างได้ทำเอาไว้นั่นน่ะ กี่ภพกี่จาติบ่ฮู้อะ เฮาได้สร้างได้ทำเอาไว้แล้ว บุญกุศลตี้เฮาได้สร้างได้ทำ กรรมอันนั้นแหละ บ่ว่าจะเป๋นกรรมดีกรรมบ่ดี มันเป๋นกรรม กรรมคือก๋านกระทำ เฮาได้สร้างได้ทำ อย่างบ่ว่าจาตินี้ จาตินี้ หรือว่าจะเป๋นจาติตี้แล้ว หรือกี่ภพกี่จาติก็ต๋าม สั่งสมเอาไว้น่ะ บุญกุศลนี่ก็จะส่งยู้หื้อเฮาเนี่ย ได้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นมนุษย์ตี้ครบ 32 ประก๋าน มีพร้อมกู้อย่าง จากนั้นในเมื่อเฮาเป๋นมนุษย์แล้วนี่ เปิ้นก็หื้อเฮามาสร้างบุญสร้างกุศลกั๋นเพิ่มแหม สั่งสมบุญบารมีเอาไว้กู้ภพกู้จาติ บุญมันก็จะส่งยู้หื้อเฮานี่ ได้มีโจคมีชัย ได้บุญหล่นทับ และได้อะหยังดีๆ หลายอย่าง เนี่ย เปิ้นเถิงบอกว่ากรรม กรรมคือก๋านกระทำ ใผทำอย่างใดไว้มันก็ได้อย่างอั้น ก็เฮาทำดีไว้กี่ภพกี่จาติ เฮาได้สั่งสมไว้ ได้หื้อกิ๋นหื้อตาน ได้ใส่บาตรตุ๊เจ้าพระเณร ตี้เปิ้นไปบิณฑบาตกา ได้ทำบุญทำตาน สร้างหั้นสร้างนี่กับเปิ้น เล็กๆ น้อยๆ สั่งสมไป เป๋นบุญเป๋นกุศลตังนั้น มันก็จะส่งผลหื้อเฮา ยามเมื่อเฮาคับขัน เฮาก็บ่มีก๋านย่อยตกอับ เถิงจะตุ๊กข์จะจ๋น แต่ก็มีกิ๋นมีใจ๊ นี่ บุญกุศลมันตึงจ้วยเฮาดู มันตึงมีอันมาจ้วยเฮา อย่างน้อยก็เตวบุตรเตวดาประจ๋ำตั๋วเฮา เปิ้นก็ได้ปกปักฮักษา ได้คุ้มครองเฮาได้ นี่ก็ด้วยบุญด้วยกุศลตังนั้น วันนี้เสียงก็ยังบ่หายดี ยังแหบยังแห้ง หัวใจ๊เสียงหนักเหมือนกั๋น ศรัทธาญาติโยมตังหลาย วันก่อนนี่ก็ขออนุโมทนาบุญกับโยมแม่ปาลีเนาะ ฟังรายก๋านอยู่ก็ แถมบึกก็โทรเข้ามาเน่อ ได้ฮับแล้วเน่อ น้ำผึ้งตี้ฝากมา ฝากตุ๊ปี้เคเปิ้นมา เปิ้นว่า โอ้ วันนั้นมาหาตุ๊ปี้แดงตี้วัดบ่ากอก มาเน่อ เสียงยังแหบยังแห้งล้ำเหลือ ว่า โอ้ย โยมแม่เอ๋ย ใจ๊เสียง บึด ใจ๊เสียงอันนั้นอันนี้ต่างๆ นานา แล้วก็บ่มีน้ำผึ้ง เปิ้นว่า เออ น้ำผึ้งแม่มี เปิ้นก็เลยเอาน้ำผึ้งฝากตุ๊ปี้เคมา ต๋อนนี้ก็เริ่มเอามาฉัน เอามาชงกับน้ำมะนาว ใส่เกลือหน่อย น้ำฮ้อนนิดหน่อย เออ จะก็จุ่มคอนี่ ก็ขออนุโมทนาบุญ และขอบคุณมา ณ ตี้นี้ตวย เนี่ย คนเฮา ศรัทธาญาติโยมตังหลาย ตี้ห่างหายไปแต่ก่อนนะ โอ้ย เมื่อ 2-3 สัปดาห์แต่ก่อน ก่อนตี้ผ่านมานี่ ก็ต้องมันฮ้อนล้ำฮ้อนเหลือ ฮ้อนบ่เกยฮ้อนอย่างนั้นอย่างอี้ล้ำเหลือ อยู่ไหนกิ๋นไหนก็บ่ได้ เผื่อมันฮ้อนปุ๊บ ผลกระทบมันก็โตยมาหลายอันหลายอย่าง คนเฒ่าคนแก่ในหมู่บ้าน ก็เริ่มล้มหายต๋ายจากไป โอ้ย ตี้ผ่านมา ใผตี้ติดต๋ามเฟซบุ๊กของตุ๊ปี้แดง หรือว่าท่านแดงวัดมะกอกนี่นะ โอ้โธ่ จะหันขึ้นก้าเฟซ ขึ้นก้างานศพต่างๆ ส่วนมากจะเป๋นผู้ป่วยติดเตียง ศรัทธาญาติโยมตังหลาย อันนี้ก็จะเอามาฝากกั๋น ใผตี้มีผู้ป่วยติดเตียง หื้อระวัง หื้อระวังเน่อ ระวังตั๋ว หรือว่าระวังดินฟ้าอากาศตวย เพราะว่าสังเกตผ่อ ตี้ต๋ำบลมะกอก 2-3 อาทิตย์ตี้ผ่านมา หรือว่าเดือนตี้ผ่านมา หกเจ็ดศพติด ติด ติด ติดกั๋น ศพต่อศพ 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 เพราะอะหยัง เพราะว่าเปิ้นเป๋นผู้ป่วยติดเตียงอยู่แล้ว ก็ร่างก๋ายเปิ้นก็บ่สบาย เปิ้นก็ติดเตียงอยู่ แล้วมาเจออากาศฮ้อนๆ แล้วศรัทธาญาติโยมลองกึ๊ดผ่อเต๊อะ ลองกึ๊ดผ่อ ขนาดเฮาคนธรรมดา บ่เป๋นไข้ บ่เป๋น บ่เจ็บ บ่ป่วย เฮายังอยู่ไหนกิ๋นไหนก็บ่ได้ และอันนั้นเปิ้นเป๋นผู้ป่วยติดเตียงอยู่แล้ว ซ้ำมาอากาศฮ้อนๆ อะหยังตังในมันก็ทนบ่ได้ มันก็ฮ้อนโตย กู้สิ่งกู้อย่างมันก็เลยเร่งหื้อ จากจ๊ากลายเป๋นเร็วขึ้นไป ก็เลยต้องล้มหายต๋ายจากกั๋นไป อันนี้ก็มาเล่าสู่กั๋นฟังว่า เออ คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ หรือเป๋นผู้ป่วยติดเตียงอย่างใดก็ต๋าม หื้อดูแลสุขภาพ หื้อมันพลิกเนื้อพลิกโต หื้อลูกหลานก็ได้จ้วยได้ดูแลกั๋นโตยเนาะ เพราะว่าอากาศมันแปรปรวน บึดนึ่งก็ฮ้อน บึดนึ่งก็ฝนตก แต่ว่าก็ฮ้องกะลึ่งกะลึ่งกะลึ่ง เออ มาสักกำ เออ ตังใดตกพ่องกาอย่างใด กะเดี่ยวท้ายรายก๋านก็มารายงานกั๋นโตย เนี่ย มันเป๋นอย่างอี้แหละ ศรัทธาญาติโยมตังหลาย ภัยธรรมชาติ บางตี้บางตางนี่นะ ตี้ได้ไปผ่อข่าว ได้ฮู้ข่าว หันข่าวแต่ละวัน บางตี้ก็ โอ้ย โดนภัยธรรมชาติ โดนพายุฮ้อน เสียหายกั๋นหนักกั๋นหลาย หลายตี้หลายตาง นี่ก็จะไปประมาท ศรัทธาญาติโยมตังหลาย หื้อเฮาคอยระแวดระวัง คอยฟังข่าวพ่อง คอยติดต๋ามข่าวพยากรณ์เปิ้นพ่อง เฮาจะได้เกมโตได้ ก็เฮาบ่ฮู้ฟ้าฮู้ดินอะหยัง ขายก๊าขายอย่างเดียว ทำงานอย่างเดียว โดยบ่ฮู้เรื่องฮู้ราวหยังสักอย่าง มันก็ทำหื้อเฮานี่ตกข่าว บ่ได้เกมโต เพราะฉะนั้นแล้วเนี่ย หื้อเฮาคอยติดต๋ามข่าวตวย เพราะว่าเหตุก๋ารณ์ธรรมชาตินี่ มันเปลี่ยนแปลงได้ตลอดเวลา มันเปลี่ยนแปลงได้ตลอดเวลา ก็เฮาบ่ฟังข่าว เฮาก็ติดต๋ามข่าวบ่ได้ เฮาก็บ่ฮู้เรื่องฮู้ราว พยากรณ์อากาศนี่เปิ้นจะบอกคอยเตือนเฮาอยู่ตลอดเวลา ก็ติดต๋ามข่าวกั๋นไปตวย เฮาจะได้ฮู้ล่วงหน้า จะได้ป้องกั๋นได้ จากหนักก๋ายเป๋นเบาได้ นี่ก็ฝากกั๋นเอาไว้ตวย ตั๊กตายกั๋นวันนี้ อู้ไปอู้มา วันนี้จะเอาเรื่องอะหยังมาอู้กับศรัทธาญาติโยมกั๋นดี วันนี้ฮู้สึกตื่นเต้นหลังจากตี้หายไปเป๋น 2 เดือนได้ ถ้าจ๋ำบ่ผิดนะ เอฟซีก็บ่ฮู้ว่าจะหายไปหรือยัง หรือว่าก่ำลังติดต๋ามกั๋นอยู่ หรือว่าคอยติดต๋ามเป๋นก๋ำลังใจ๋กั๋นไป ก็อย่างใดก็ใผตี้ฟังรายก๋านอยู่ต๋อนนี้ก็เป๋นก๋ำลังใจ๋กั๋นไปเน่อ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นไป ก๋ำลังใจ๋เนี่ย เถิงบ่มีโตต๋น แต่ก็มีอิทธิพลตึงคนหื้อแล้วก็คนฮับ นี่ เป๋นก๋ำลังใจ๋กั๋นไป ใผเจอปัญหาอะหยังก็จะไปท้อ ท้อใดก็จะไปถอย เวลาเฮาท้อ เฮาหยุดพัก หรือว่าตั้งหลักก่อน หยุดพักตั้งหลัก แล้วก็ลุกสู้ขึ้นใหม่ ล้มแล้วต้องลุก กู้คนน่ะ กู้สิ่งกู้อย่างมันปัญหาเยอะแยะมากมาย กู้คนมีปัญหาหมด จะเป๋นปัญหาน้อยปัญหาใหญ่ เฮาค่อยๆ แก้ ค่อยๆ แก้ไขกั๋นไป กู้สิ่งกู้อย่างมันแก้ไขได้ คันเฮาบ่แก้ไข เฮาจะมากะกึ๊ดกะเป๋นตุ๊กข์อมตุ๊กข์อยู่ มันก็บ่เกิดประโยชน์หยังขึ้นมา หื้อเฮาหยุดพักเห หาตี้ระบายด้วยกั๋นนะ ไปนั่งคนเดียว หื้อเวลาโตเก่าทบทวนความกึ๊ด นี่ ปัญหากู้สิ่งกู้อย่างมันก็จะปรุโปร่ง มันก็จะรอดป๊นไปได้ หื้อเฮาตั้งสตินะ สำคัญตี้สุด ศรัทธาญาติโยมตังหลาย สตินี่สำคัญตี้สุด อะหยังก็ต๋าม ถ้าเฮามีสติไว้ ประคับประคองเฮาเนี่ย ดำเนินชีวิตอย่างถูกต้อง คันใผขาดสติแล้วมันตึงบรรลัยอย่างเดียว ขาดสติแล้วบรรลัยอย่างเดียว คันเฮามีสติ เฮาสามารถแก้ไขปัญหาสถานก๋ารณ์เฉพาะหน้าได้ อากาศฮ้อน บางคนก็ฮ้อนโตย บางคนก็จิตใจ๋ฮ้อน จิตใจ๋ฮ้อนมาก็อะหยังนิดอะหยังหน่อยก็เอะอะโวยวาย ลงไม้ลงมือกั๋น ก็เป๋นเรื่องเป๋นราวไป บ่จบบ่สิ้น ก็เป๋นกู้แค้นกู้กรรมกู้เวรกั๋นไปแหม เนี่ยมันเป๋นอย่างเอี้ย ตั้งตี้ดี ถ้าเฮามีสติ เฮาตั้งสติได้ ใจ๋เย็นๆ ฮู้จักปล่อยวางหื้อพ่อง ฮู้จักปรับตั๋ว อากาศมันฮ้อน เฮาก็พยายาม คนอื่นเปิ้นก็ฮ้อนเหมือนกั๋น เข้าเมืองลิ่วก็ลิ่วต๋าต๋าม เฮาบ่ต้องว่า เออ ฮ้อน ฮ้อน ฮ้อนอยู่คนเดียว คนอื่นเปิ้นก็ฮ้อน แต่เปิ้นก็เงียบ เปิ้นก็ดับ เปิ้นก็หาวิธีออกในตางตี้ดี ในตางตี้ถูกต้อง ก็ฝากไว้เป๋นข้อคิดกั๋น วันนี้ตุ๊ปี้ได้เอา นิทานเรื่องนึ่ง นิทานก้อมเรื่องนึ่ง มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น มีป้อจายคนนึ่ง ศรัทธาญาติโยมตังหลาย มีเมสี่คน ป้อจายคนนี้มีเมสี่คน คนแรก หรือว่าภรรยาคนตี้นึ่ง เขาฮักตี้สุด ไปไหนมาไหนตวยกั๋นต๋ามใจ๋ตลอด ใค่ได้อะหยังเขาก็หามาหื้อกู้สิ่งกู้อย่าง ก็ต้องเอาอกเอาใจ๋กู้สิ่งกู้อย่างเนาะ คนแรกนี่นะ เปิ้นฮักตี้สุด นี่ ส่วนคนตี้สองนี่ ภรรยาคนตี้สอง ป้อจายคนนี้ก็ฮักเหมือนกั๋น แต่ฮักนักเหมือนกั๋นนั่นแหละ เขาก็ทำกู้สิ่งกู้อย่างเปื้อภรรยาคนนี้เหมือนกั๋น คนตี้สองนี่นะ คนแรกก็ฮัก คนตี้สองก็ฮักเหมือนกั๋น แล้วก็จะหมั่นไปหาภรรยาคนนี้ประจ๋ำ นี่ กับคนตี้สองนี่ ส่วนคนตี้สาม ฮักรองลงมาแหมหน่อย ฮักรองลงมาดูแลเอาใจ๋ใส่ ปอควรแวะไปหามาหาเป๋นบางครั้งชั่วครั้งชั่วคราว นี่ ป้อจายคนนี้นะ มีเมสี่คน ฟังหื้อดีเนาะ ศรัทธาญาติโยมตังหลาย คนตี้นึ่งนี่ฮักตี้สุดในจีวิต คนตี้สองนี่ก็ฮักเหมือนกั๋น ก็ฮักน้อยลงมาหน่อยนึ่งของคนตี้นึ่ง แล้วส่วนคนตี้สามฮักรองลงมาแหม นี่ อันนี้ก็เอาใจ๋ใส่ดูแล เป๋นบางครั้งบางคราว ส่วนคนตี้สี่ ป้อจายคนนี้ เขาบ่เกยสนใจ๋เลย ศรัทธาญาติโยมตังหลาย เขาบ่เกยสนใจ๋ บ่เกยดูแล บ่เกยเอาใจ๋ใส่ บ่เกยไปมาหาสู่ บ่เกยกึ๊ดเติงหาแหมซ้ำ อู้ง่ายๆ ว่าเป๋นเมตี้ถูกลืม สำหรับคนตี้สี่ เนี่ย ป้อจายคนนี้ฮักเมบ่เต้ากั๋น ต่อมาป้อจายคนนี้ได้กระทำความผิดอย่างร้ายแรง เถิงขั้นตี้ว่าต้องถูกจับ ต้องถูกประหารจีวิต นี่ ป้อจายคนนี้ไปทำความผิดร้ายแรง เลยจะถูกตำรวจจับเอาไว้รอประหารจีวิต พอเถิงเวลาตี้ป้อจายคนนี้จะเถิงเวลาประหารจีวิต ป้อจายคนนี้ก็เลยบอกกับตำรวจ บอกกับไอ้เพชฌฆาตตี้จะประหารนั่น ว่าขอ ก่อนต๋ายขออย่างใดก่อ ไหนๆ ก็จะต๋ายแล้ว ขอไปร่ำลาเมหื้อหน่อยนึ่ง จะไปลาเมหื้อกำนึ่ง เป๋นครั้งสุดท้าย ผู้คุมหรือว่าเพชฌฆาตเปิ้นก็หันอกหันใจ๋ ไหนๆ ก็จะต๋ายแล้ว เออ ก็ป่อยกั๋นไปร่ำลาเมหื้อเป๋นครั้งสุดท้าย จากนั้นก็ผู้คุมก็เลยปาเอาป้อจายคนเนี้ย ไปหาภรรยา ไปหาเมเปิ้น ไปหาเมคนแรก ไปบ้านหลังแรก ไปหาคนแรกก็เลยไปถาม ไปเล่าหื้อเมคนแรกฟัง เสร็จแล้วก็ว่า เออ ปี้จะโดนประหารจีวิตแล้วเน่อ จะต๋ายแล้ว ทำความผิดร้ายแรง เมคนนี้ก็เลยว่า เลยถามเมคนนี้ว่า ถ้าปี้ต๋ายแล้วเนี่ย น้องจะทำอย่างใด จะอยู่อย่างใด เพราะว่าฮักตี้สุด คนแรก คนตี้นึ่ง เมคนแรก พอได้ยินเต้าอั้น ก็เลยตอบด้วยความเย็นชา ตอบกับโผเปิ้นไปว่า เออ ถ้าเธอต๋าย เฮาก็จบกั๋นเต๊อะเอียด โป้โธ ธัมโม สังโฆ ศรัทธาญาติโยมตังหลาย จากตี้เปิ้นฮักนักฮักหนา ฮักแต๊ฮักว่า ฮักกระดอกกระเดี้ย และได้กำตอบจากเมว่า ถ้าเธอต๋าย เฮาก็จบกั๋น ต๋ายเมื่อใดก็จบกั๋นเมื่ออั้นน่ะ เป๋นกำตอบตี้ว่า เหมือนฟ้าผ่าลงมา ศรัทธาญาติโยม เหมือนฟ้าผ่าลงมากลางใจ๋ เปี้ยงลงมา โอ้ โธ่ ธัมโม สังโฆ เฮาลองมากึ๊ดผ่อเต๊อะ เฮาอุตส่าห์ทุ่มเทฮักแต๊ฮักว่า ฮักนักฮักหนา แต่มาได้กำตอบก่อนต๋ายว่า ต๋ายไปก็จบกั๋น ลองเป๋นเฮาจะกึ๊ดอย่างใด ศรัทธาญาติโยม โอ้ ต้องใค่เอามีดเอาไม้บั่น ป้อจายคนนี้ฮู้สึกเจ็บปวดและเสียใจ๋เป๋นอย่างยิ่ง นึกเสียดาย ว่าตี้ผ่านมานี่เขากึ๊ดผิด ตี้ไปทุ่มเท ตี้ไปหลงแม่ญิงคนแรก คนตี้นึ่ง ไปหลงเมียคนตี้นึ่ง จากนั้นก็แป๋งหน้าห้อย ได้กำตอบแล้ว ตึงบ่ว่าหยัง นึกแค้นในใจ๋ว่า เออ กึ๊ดผิด แต่จะมาสำนึกผิดนี่มันก็สายไปเหียแล้ว ก็เลยจ๋ำใจ๋เตียวไปหาคนตี้สอง ไปบ้านหลังตี้สอง ไปหาเมียคนตี้สอง ด้วยอาก๋านโศกเศร้า ก็เลยเล่าเรื่องราวต่างๆ เหมือนกั๋นหื้อฟัง แล้วก็เลยถามกำถามเดิมๆ กับภรรยาหรือว่าเมียคนตี้สอง ว่าถ้าเขาต้องต๋ายเนี่ย เมียคนตี้สองจะว่าอย่างใด นี่ เมียคนตี้สองเมื่อได้ฟังอย่างอั้นแล้ว ฟังเรื่องราวต่างๆ แล้ว เมียคนตี้สองก็เลยตอบหน้าต๋าเฉยว่า ถ้าเธอตาย ฉันจะมีใหม่ นั่น โอ้ โธ่ ธัมโม สังโฆ หนักเหลือเก่า ยังบ่ตันจะต๋าย ในใจ๋กึ๊ดแล้วจะมี จะไปเอาใหม่แหม เนี่ย ขนาดฮักแต๊ฮักว่าคนตี้นึ่งคนตี้สอง ศรัทธาญาติโยมตังหลาย เผื่อเฮาใก้ต๋ายปุ๊บ คนนึ่ง คนแรกนี่ตอบว่า ต๋ายก็จบกั๋นไป มาถามคนตี้สอง ฮักรองลงมาหน่อย ก็บอกถ้าเธอต๋าย ฉันจะไปมีใหม่ ไปเอาผัวใหม่ โอ้ โตมันก็ซ้ำซอกเหลือเก่า โอ้ โตคนแรกยังฟ้าผ่าลงมานี่ คนตี้สองอันนี้ฟ้าถล่มลงมา ป้อจายคนนี้ก็เจ็บอกเจ็บใจ๋ ว่า เออ สองคนนี่ อุตส่าห์เลี้ยงดูฟูมฟักมา อุตส่าห์ฮักนักฮักหนา ฮักบ่น้อยหน้ากั๋น ใค่ได้หยังก็เซาะหามาหื้อ บ่หื้ออดหื้ออยาก สุดท้ายได้กำตอบตี้มันน่าคับแค้นใจ๋ เมื่อได้ฟังอย่างอั้นแล้ว ป้อจายคนนี้ก็เลย อ่ะ เป๋นหยัง ยังมีคนตี้สามอยู่ ก็เลยไปถามคนตี้สาม แป๋งคอตก เตียวไป เตียวแป๋งน้ำหูน้ำต๋า ด้วยความเสียอกเสียใจ๋ แป๋งโหห้อยไป ก็เลยไปเล่าไปปะบ้านตี้สาม หรือว่าเมียคนตี้สาม ก็เลยไปเล่าเหมือนเก่า เอ้ย ปี้จะใก้จะต๋ายแล้วเน่อ จะโดนประหารแล้วเน่อ ก่อนปี้หรือว่าอ้ายต๋ายไปแล้วเนี่ย น้องจะทำอย่างใด นี่ เล่าเรื่องราวต่างๆ ยังหื้อเมียคนตี้สามฟัง แล้วก็เลยถามแหม ถามเหมือนเก่า ถามเมียคนตี้สาม ถามเมียคนตี้สามว่า ถ้าอ้ายต๋ายเนี่ย น้องจะกึ๊ดอย่างใด น้องจะทำอย่างใด คนตี้สาม ฟังเรื่องราวเรียบร้อยเสร็จ ก็ฮู้สึกเสียใจ๋หน่อย ก็เลยบอกว่า บ่เป๋นหยัง ก่อนอ้ายจะต๋าย ก่อนอ้ายจะต๋ายนี่นะ เจ้าจะไปส่ง นี่ เออ อันนี้ดีหน่อย จากตี้ว่าเปิ้นบ่ปอฮักเต้าใด มันก็ยังมีน้ำอกน้ำใจ๋ตี้จะไปส่งป่าเหี่ยว พอป้อจายคนนี้ได้ฟังอย่างอั้น ก็เลยมานึกน้อยอกหมองใจ๋กับเมสองคนแรก เมคนตี้สามนี่ยังบ่ใค่ใจ๋ใส่เต้าใดนะ ไปมาสู่เป๋นบางเตื้อบางครั้งบางคราว แต่เขายังมีน้ำใจ๋ในก๋านตี้ว่า ยังจะโต้ยไปส่ง ไปส่งเถิงป่าจ๊า นี่ จากนั้นปอป้อจายคนนี้ได้ฟังแล้ว ก่ำลังจะเตียวปิ๊กไป ปิ๊กไปตี้ลานประหารจีวิต ปรากฏว่าฉุกคิดขึ้นมาว่า เออ เฮาลืมไปว่าเฮายังมีเมแหมคนนึ่ง คนตี้สี่ ยังอยู่บ้านแหมหลัง โปดโธ่ คนนี้นี่ ก็ขนาดว่าเปิ้นฮ้องว่าเป๋นเมถูกลืม ศรัทธาญาติโยมตังหลาย ก็ขนาดนี้ยังลืมอะ นึกขึ้นได้ เออ ยังมีแหมคนนึ่ง ขอผู้คุมไปส่งกำ เหลือคนสุดท้าย จะไปหาเมคนสุดท้าย เออ ไปเถิง ไปหาเมคนตี้สี่ บ้านหลังตี้สี่ ก็เล่าหื้อฟังเหมือนเดิม เหมือนเก่าเหมือนหลังว่า เออ อ้ายจะโดนประหารจีวิตแล้วเน่อ ถ้าอ้ายต๋ายน้องจะทำอย่างใด แม่ญิงคนตี้สี่ หรือว่าเมน้อยคนตี้สี่ เมตี้ถูกลืม ได้ฟังอย่างอั้นก็ตกใจ๋ ตกใจ๋ก็เลยตอบกับโผว่า บ่เป๋นหยัง ถ้าอ้ายต๋าย น้องก็จะโตยไปโตย น้องจะโตยไปโตย นะ ถ้าอ้ายต๋ายน้องก็จะไปโตย พอป้อจายคนนี้ได้ฟัง โอ้ โทษ ธัมโม สังโฆ ศรัทธาญาติโยมตังหลาย บ่ฮู้ว่าจะทำหน้าดีใจ๋หรือว่าเสียใจ๋ จากแม่ญิงตี้ถูกลืม จากคนตี้บ่เกยฮัก บ่เกยเหลียวแล บ่เกยดูแลเลย บ่เกยมาใจ๋ใส่ แต่ได้กำตอบตี้ฟังแล้ว มันตึงดีใจ๋แล้วก็เสียใจ๋พร้อมกั๋น ดีใจ๋ตี้ได้ยินกำอู้ตี้ว่า กั๋นอ้ายต๋ายเจ้าไปโตย ฟังแล้วมันโปตกใจ๋ปองเหลือภูเขาเหล่ากากั๋น เสียใจ๋อะหยัง เสียใจ๋ตี้ว่าตี้ผ่านมาเนี่ย เฮากึ๊ดผิด ได้มองข้ามไป ได้มองข้ามแม่ญิงคนนี้ไป แต่เฮาจะมาย้อนเวลามันบ่ได้แล้ว เพราะเวลามันหมุนวนไปตลอด หมุนไปตังหน้าติ๊กๆ มันย้อนเวลาปิ๊กมาบ่ได้ และเฮาก็บ่มีเวลาตี้จะ บ่มีโอกาสตี้จะกลับมาทำได้แล้ว จากนั้นพอป้อจายคนนี้ได้ยินเมคนตี้สี่ตอบ เยียะหยังบ่ได้แล้ว แก้ไขหยังบ่ได้ มันสายไปเหียแล้ว ในช่วงเวลาตี้เขามีจีวิตอยู่ เขาบ่เกยหันคุณค่าของเมคนนี้เลย แต่เมคนนี้ตรงกั๋นข้าม บ่เกยทิ้ง บ่เกยขว้าง บ่เกยละป้อจายคนนี้ เถิงเปิ้นจะฮักมาฮักอย่างใด ก็ตึงฮักเดียวใจ๋เดียว บ่เกยละ กึ๊ดเติงหาตลอดเวลา ใจ๋นี่ติดอยู่ตลอดเวลา แต่ตั๋วเก่าเป๋นเมตี้ถูกลืม ก็เลยบ่เกยน้อยอกหมองใจ๋ ยังฮักเหมือนเก่าเหมือนหลัง จากนั้นป้อจายคนนี้กึ๊ดแล้วมันสายไปแล้ว แก้ไขหยังบ่ได้ ป้อจายคนนี้ก็เลยกลับไปฮับโต้ษประหาร และสุดท้ายเมื่อเขาต๋ายไปแล้ว เมื่อเขาถูกประหารไปแล้ว ภรรยาตึงสี่คนก็ต๋ายต๋ามไปโตย ตึงสี่คน ศรัทธาญาติโยมตังหลาย คนเฮากู้คนมีโต้ษประหารเหมือนกั๋นหมด โต้ษประหารนั้นก็คือความต๋าย กู้คนเกิดมาต้องโดนประหาร โดนยมบาลประหาร ก็คือมาเอาจีวิตเฮาไปนั่นเอง กู้คนเกิดมาต้องต๋าย และกู้คนเกิดมาต่างก็มีภรรยาสี่คนเหมือนกั๋น มีภรรยาสี่คนเหมือนกั๋น คนตี้นึ่งก็คือร่างก๋ายของเฮานั่นเอง คนตี้นึ่งก็คือร่างก๋ายของเฮา เพราะเวลาเฮามีจีวิตอยู่เนี่ย เฮาจะบำรุงบำเรอด้วยสิ่งของต่างๆ อยากได้อะหยังก็หามา แต่พอเฮาต๋ายไป เฮาเอาหยังไปบ่ได้สักอย่าง แม้แต่ร่างก๋ายของเฮาเอง เปรียบเสมือนเมคนตี้นึ่ง ร่างก๋ายของเฮา ต๋อนเฮามีเฮาอยู่ เฮามีจีวิตอยู่ โอ้โธ่ บ่างามก็ไปเสริม บ่หล่อก็ไปแต่ง อะหยังดีๆ งามๆ ต๋าหันตันหา ใค่ได้อันนั้นใค่ได้อันนี้ เอามาปรนเปื้อตั๋วเก่า ขนเข้ามาติ๊กๆ อะ อันนี้ก็ของกู อันนั้นก็ของกู บ่ว่ายศต๋ำแหน่ง บ่ว่าอะหยังกู้สิ่งกู้อย่าง เอามาบำเรอ เอามาปรนเปื้อตั๋วเก่า เผื่อต๋ายไปแล้วปุ๊บ ร่างก๋ายของเฮา ก็โก้ยเอาหยังไปบ่ได้สักอย่าง ก๋ายเป๋นต่อนไม้ไป เปิ้นจะเอาไปอย่างใดก็จ่าง เอาไปฝัง เอาไปเผาอย่างใดก็ บ่มีความฮู้สึกฮู้สา เผาก๋ายเป๋นเถ้าถ่าน ก๋ายเป๋นฝุ่น คืนสู่ธรรมชาติไป เอาโตยไปบ่ได้ลูก ส่วนภรรยาคนตี้สอง ก็คือทรัพย์สมบัติ ศรัทธาญาติโยมตังหลาย เพราะเวลาเฮามีจีวิตอยู่เนี่ย เฮาจะทำทุกอย่างเปื้อหื้อได้มาซึ่งเงินทอง เข้าของ เงินใจ๊ ทรัพย์สมบัติต่างๆ แต่พอเฮาต๋ายไปแล้ว มันไปกับเฮาบ่ได้ มันก็ไปเป๋นสมบัติของคนอื่นไป ก็เปรียบเสมือนว่า เมคนตี้สอง ตี้ป้อจายคนนี้ถามว่า ถ้าต๋ายแล้ว เฮาจะเยียะอย่างใด เมคนตี้สองก็ตอบว่า ไปหาผัวใหม่ ไปหาผัวใหม่ก็คือ สมบัติตี้เฮามีอยู่ในปัจจุบัน เผื่อเฮาต๋ายไปปุ๊บ มันก็ก๋ายไปเป๋นของคนอื่น มันบ่ใจ้ของเฮาแล้ว เฮาเอาไปโตย เฮาโตยเอาไป เฮาจะขนไปอย่างใด เอาใส่รถ 10 ล้อไปอย่างใด มันก็ตึงไปบ่ได้ มันก็ไปตึกป่าจ๊า มันก็เป๋นสมบัติผลัดกั๋นชม สมบัติเป๋นของคนอื่นไป มันบ่ใจ้ของเฮาแล้ว มาภรรยาคนตี้สาม ก็คือป้อแม่ ลูกเมีย ญาติปี้น้อง เพราะพอเฮาต๋ายเนี่ย เขาก็จะทำศพหื้อ ทำบุญหื้อ ไปส่งเฮาตี้ป่าจ๊า ก็ไปส่งได้ตึกแค่ป่าจ๊าเต้าอั้น ฮักเปงใดก็ต๋าม ก็ไปตึกเต้าอั้น เฮาบ่ใจ้ได้ขึ้นไปส่งเถิงนรกสวรรค์ปู๊น ไปตึกแค่ป่าจ๊า แล้วก็ว่ายหน้าปิ๊กเอง วันดีคืนดีก็ตานก๊กข้าวไปหื้อ จิ๊นปิ้งตี๋นนึ่ง ข้าวนึ่งห่อนึ่ง เม้งเหอมนึ่ง บุหรี่เหอโม้นนึ่ง เหมือนในธรรมเปิ้นว่า เนี่ย ศรัทธาญาติโยมตังหลาย ภรรยาคนตี้สามก็คือญาติปี้น้อง ป้อแม่ลูกเมย์ของเฮา เปิ้นต๋ายไปแล้ว เปิ้นก็ยังทำศพ เปิ้นยังมีน้ำใจ๋ ก็เหมือนกับ มีคนตี้สาม ตี้ป้อจายคนนี้ถามว่า ถ้าต๋ายไปแล้ว เฮาจะเยียะอย่างใด จะทำอย่างใด แม่ญิงคนตี้สามก็เลยตอบว่า ถ้าอ้ายต๋ายเจ้าจะไปส่ง นั่นก็หมายความว่า ภรรยาคนตี้สามก็คือป้อแม่ ลูกเมีย ญาติปี้น้อง เปิ้นฝูงต่างๆ เพราะปันเฮาต๋ายไปแล้ว ก็มีหมู่นี้แหละ ตี้จะมาห้าง มาด่า มาจัด มาแป๋ง แล้วก็ไปส่งเฮาตี้ป่าจ๊า แล้วทำบุญส่งเฮาเอง ได้เต้าอั้น มาภรรยาคนตี้สี่ ศรัทธาญาติโยมตังหลาย ใผต๋ายถูกก่อ หลังจากตี้ภรรยาคนตี้นึ่งคือร่างก๋ายของเฮา ภรรยาคนตี้สองก็คือ ภรรยาคนตี้สองก็คือทรัพย์สมบัติของเฮา ภรรยาคนตี้สามก็คือป้อแม่ปี้น้อง เปิ้นสนิทมิตรสหาย ตี้จะไปส่งเฮา และภรรยาคนตี้สี่ ศรัทธาญาติโยมลองกึ๊ดในใจ๋ผ่อว่า มันคืออะหยัง ตี้ป้อจายคนนี้ถามว่า ในเมื่อปี้ต๋ายแล้วนี่ น้องจะทำอย่างใด แม่ญิงคนนี้ตอบว่า ถ้าต๋ายแล้วนี่ ฉันจะตามไปด้วย หรือว่าจะโตยไปตวย จากว่าเป๋นแม่ญิงตี้ถูกลืม อ่ะ ลองกึ๊ดในใจ๋เล่นๆ ศรัทธาญาติโยมตังหลาย ลองกึ๊ดผ่อว่า ภรรยาคนตี้สี่คืออะหยัง เดี๋ยวท้ายรายก๋านจะมาตอบว่าใผตอบถูกพ่อง แต่อันนี้บ่มีรางวัลหยังหื้อนะ บ่มีรางวัลหื้อ แต่ว่าเฮาจะได้มาผ่อว่า เออ มีคนฟังอยู่ติดต๋ามผ่อก่อ หรือใผกึ๊ดได้ว่า เออ คนตี้สี่เนี่ย เมียคนตี้สี่นี่คืออะหยัง นี่ เฮาก็จะได้มาโทรศัพท์มาอู้กั๋น ตั๊กตายกั๋น นะ เนี่ย ศรัทธาญาติโยมตังหลาย เวลาคนเฮากู้คนต่างก็มีโทษประหารเหมือนกั๋น ซึ่งก็คือความต๋ายรอกู้คนอยู่ มันหนีป๊น หนีบ่ป๊น ละครเรื่องนี้เนี่ย หรือว่านิทานเรื่องนี้ สอนหื้อเฮาฮู้ว่า เนี่ย บางครั้งของกู้สิ่งกู้อย่างมันอยู่ใก้ตั๋ว แต่เฮามองข้าม เฮาไปหลงใหลในสิ่งต่างๆ หลงใหลในลาภยศสรรเสริญ หลงใหลในทรัพย์สมบัติ เพื่อความสุขสบาย แต่ถามแต๊ว่าคนเฮาเกิดมาตึงวัน หาความสุขโดยก๋านต้องร่ำรวย ต้องมีเงินกั๋น คนตุ๊กข์คนจ๋นบ่มีความสุขกั๋น เฮาไปมองข้าม คือคนเฮา บ่ว่าจะตุ๊กข์จะจ๋นจะรวย ถ้ามันอยู่ตี้ว่าเฮาปอใจ๋ มันคือปอใจ๋แล้วมันก็คือ นั่นคือความสุขของเฮา คนตุ๊กข์คนจ๋นเนี่ย เจ้าไฮ่เจ้านา มีครอบครัว มีจีวิตครอบครัว เจ๊ามาก็ออกไปทำไฮ่ทำนาทำสวนกั๋น แลงมาก็หุงหาอาหารมานั่งกิ๋นกั๋นพร้อมหน้า ค่ำมาก็นอน บ่มีหนี้มีสิน อ่ะ มันก็มีความสุข เถิงจะตุ๊กข์จะจ๋น แต่เฮามีกิ๋นมีใจ๊ ปอกิ๋นปอใจ๊ อยู่อย่างพอเพียง เฮาก็มีความสุข มันอยู่ตี้ใจ๋เฮาเอง บางคนร่ำรวย โอ้ย เงินทองล้นฟ้า แต่ตังในเฮาฮู้ก่อว่า มันมีอะหยังแหมหลายๆ อย่างตี้ซ่อนอยู่ตี้เฮาบ่ฮู้ บางคนร่ำรวยมาอย่างใด และในใจ๋เปิ้นเป๋นตุ๊กข์ก่อ หรือว่าในใจ๋เปิ้นมีความสุข คนรวยบางคนนอนสูงเถิงจั๊นฟ้า นอนสุขสบาย ห้องแอร์เย็นสบายดี แต่ในใจ๋ถามว่าเปิ้นนอนหลับก่อ แล้วเยียะหยังล่ะ คนรวยไปไหนมาไหนจะต้องมีบอดี้การ์ด จะต้องมีคนคอยคุ้มกั๋น และไอ้คนตุ๊กข์อย่างเฮาเนี่ย เจ้าไฮ่เจ้าสวน ต๋าสีต๋าสาบ้านเฮา หรือว่าคนมอกปอกิ๋นปออยู่บ้านเฮาเนี่ย คำว่าหลับ โอ้ สบาย บ่ต้องมีใผมาคอยอารักขา บ่ต้องมีใผมาคอยดูแล บ่ต้องมีใผมาคอยสนใจ๋ เฮาบ่ต้องไประแวงอะหยังอะ เฮาอยู่แบบสุขสบายของเฮา มันมีความสุขนะ ศรัทธาญาติโยมตังหลาย มันมีความสุข ถ้าเฮาเนี่ย ไปแสวงหาของตี้ว่าบ่ใจ้ตั๋วต๋น บ่ใจ้ของชั่วครั้งชั่วคราวของเฮา มาบำเรอ มาอำนวยความสะดวกของเฮา มันก็แม่น ก็คือมาอำนวยความสะดวกอย่างเฮา แต่เฮาเอามาปอกิ๋น ปอใจ๊ ปออยู่ ปอ บ่ต้องไปขวนขวาย บ่ต้องไปเซาะไปหา ไปลู่ไปหยาดเอามา กู้สิ่งกู้อย่างมันมาต๋ามหน้าบุญ มันมาต๋ามหน้าบุญ ศรัทธาญาติโยมตังหลาย บุญกุศลเฮาได้สร้างได้ทำอะหยังเอาไว้ มันก็ได้ต๋ามอั้น บางคนไปลู่ไปหยาดตี้ว่าบ่ใจ้ของตั๋วเก่า ก็ไปลู่ไปหยาดเอามาเป๋นของตั๋วเก่า เป๋นของตั๋วต๋น มันก็บ่ถูกต้อง บางคนไปคดไปโกง ไปจี้ไปปล้นเปิ้นมา สารพัดอย่าง ก็เฮาฮู้จักว่า เออ ก็เฮาฮู้จักปอ จีวิตเฮาก็มีความสุข เฮาอยู่อย่างมีความสุข บ่เจ็บ บ่ไข้ บ่ป่วย มีกิ๋น มีใจ๊ นอนหลับก็หลับสบาย บ่ต้องเอามือก่ายหน้าผาก ปกขาแก่นง่อน นอนหงาย ปกขาแก่นง่อน เอามือก่ายหน้าผาก เวลานั่งก็เอามือเต้ากาง เป๋นไอ้ยาบวชหายโหยาวน่ะ หนักโห ขนาดโหยังเอาตั้งบนบ่าบ่ได้ ต้องเอามือก้ำ เนี่ย ศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่างเฮาเป๋นคนสรรหามันมาเอง มันบ่มีใผหรอกตี้ว่า คือเฮาเกิดมา เฮามากับโตกับต๋นกับจิตวิญญาณของเฮา เฮาบ่มีหยังมาเลย และของกู้สิ่งกู้อย่างมันมาเกิด มันมาเกิดต๋อนตี้เฮาใหญ่ขึ้นมา ก็เพราะหยัง เพราะความโลภ ความโกรธ ความหลงต่างๆ มันถึงได้เกิดปัญหา ต๋าหันตัณหา พอตัณหามาปุ๊บ ปัญหาเกิด มีใค่ได้ของเปิ้น ใค่ได้อันนั้น เปิ้นใจ๊โทรศัพท์แปงๆ อู้ย ใค่ได้ โอ้ เท่ เปิ้นถือแล้วเท่ อันนึ่ง 2-3 หมื่น มีก็ต้องไปกู้ ไปยืม ไปผ่อน แล้วใผเป๋นตุ๊กข์ ก็ตั๋วเก่าเป๋นตุ๊กข์ ต้องหาเงินหาทอง ต้องหาเงินมาใจ๊หนี้เปิ้น ต้องทำงานงอกๆๆๆ หามรุ่งหามค่ำ บางคนก็ไปกู้มา ไปกู้เปิ้นมา ไปยืมเปิ้นมา มีหื้อพ่อง บ่มีใจ๊พ่อง ก็เป๋นเรื่องเป๋นราวไป ก็ใผเป๋นคนหา เฮาเป๋นคนหาตุ๊กข์ใส่ตั๋วเก่า ก็เฮาฮู้จักปล่อยวาง ฮู้จักปลดปล่อย ฮู้จักว่าเพียงพอ เอามอกโทรเข้าโทรออกได้ มอกว่าติดต่อกั๋นได้ บ่ต้องไปหรูหรา เวอร์วังอลังก๋าน อันนี้บ่ได้ว่าใผนะ บ่ได้ใส่อารมณ์นะ แต่อู้ไปต๋ามหลักต๋ามเนื้อผ้ามัน ศรัทธาญาติโยมตังหลาย บ่จ๋ำเป๋น ขอหื้อเฮาได้ติดต่อกั๋นได้ ได้อู้ได้เอ่ยกั๋นได้ ต้านก็ปอแล้ว มอกว่าบ่ตกเทรนด์ บ่ตกสมัยกับเปิ้น บ่ต้องไปเอายี่ห้อแปงๆ ตี้เปิ้นราคา 2-3 หมื่น เฮามานึกเถิงคนตี้ว่า เออ บางคนเงิน 100 นึ่งมีก้ากับเปิ้นขนาด ก็เอาใจ๊หื้อมันคุ้มค่า กู้สิ่งกู้อย่างมันอยู่ตี้ว่าจิตใจ๋ของเฮา คันเฮาฮู้จักปอ ปอก่อน เฮาเต้าอี้ เฮาฐานะนี้ เฮาเอาใจ๊เต้าอี้ก่อน ความโลภมันก็บ่เกิด ตัณหามันก็บ่เกิดนะ เฮาใจ๊ได้ หมอกติดต่อเนี่ยกั๋นได้ เนี่ย ก็เฮาฮู้จักปอ ฮู้จักเก็บ แล้วก็มีหนี้มีสิน ชีวิตมันก็มีความสุขแล้ว ก็เฮาไปโลนโตยนะ มันตึงบ่ตัน มันตึงมีมาติ๊กๆ เดี๋ยวอันนั้นบึด อันนึ่งบึด อันนึ่งอยู่หั้น สารพัด แล้วใผอิด ใผเป๋นตุ๊กข์ ยิ่งสมัยบ่าเดี่ยวละอ่อนบ่าเดี่ยวนี่ ศรัทธาญาติโยมตังหลาย อย่างตี้ฮู้ตี้หัน ยิ่งเปิดเทอมกั๋นแล้วนี่ ป้อแม่อิด ไหนจะก้าอันนั้น ไหนจะก้านี่ต่างๆ นานา อิดนึ่งอิดสอง ไปปะเปิ้นฝูงในโฮงเฮียน เปิ้นใจ๊โทรศัพท์แปงๆ หน่อย อุ๊ย ใค่ได้ มาอ้อนแม่ เป๋นไห้เป๋นฮ้อง ป้อแม่มี ไปหยิบไปยืม ต๋ามใจ๋โตยใจ๋ ก๋ายเป๋นลูกเตวดาไป ก็ถามว่ามันจ๋ำเป๋นก่อ มันนานาจิตตัง ศรัทธาญาติโยมตังหลาย อันนี้เฮาอู้เป๋นก๋างๆ แต่ว่าคือนิสัยใจ๋คอของแต่ละคนมันก็บ่เหมือนกั๋น อันนี้เฮาเปรียบเทียบหื้อฟัง บ่ได้ว่าใผ บ่ได้ไปเน็บแนมอะหยังใผนะ คือบางคนเปิ้นก็ว่า โอ๊ย ก็ลูกฉันน่ะ ฉันมีปัญญาเนี่ย อันอย่าง อันนี้ก็เรื่องของเขาละ แต่อู้ในหลักธรรมแล้วว่า เอาหมอกพอเพียง เอาหมอกใจ๊ได้ ติดต่อกั๋นได้ ฮัลโหล อยู่ไหน ปีกหรือยัง อะหยังนี้ เต้าอี้ก็ปอละ มันบ่ใจ้เป๋นวัยตี้ว่า จะต้องมาใจ๊อะหยังตี้ว่าต๋ามยี่ห้อ ต๋ามสมัยแปงๆ ป้อแม่เป๋นตุ๊กข์ ไหนจะก้าหนังสือ ก้าชุดพละ ก้าชุดนักเรียน เปิดเทอมทีนึ่ง มีเงินมีทองก็ไปหยิบยืมเปิ้น แล้วไปทำงานใจ๊หนี้ มีเงินมีทองก็ไปกู้ ของอะหยังมีในบ้านในจองก็เอาไปขาย ก็เพื่อตี้จะหื้อลูกเฮียน เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาฮู้จักเพียงพอ ฮู้จักว่าใจ๊จีวิตครอบครัวอย่างมีความสุข เฮาก็ทำได้โดยก๋านตี้เฮาบ่ต้องไปโลนโตยวัตถุต่างๆ ก็อย่างตี้บอก มันมีอะหยังมาเป๋นของเฮาโดยตรง มันแค่ชั่วครั้งชั่วคราว สร้างคุณงามความดีเอาไว้ ใจ๊จีวิตของเฮาหื้อมีความสุข ใจ๊จีวิตครอบครัวของเฮาอย่างมีความสุขปอเปง แลงมากิ๋นข้าวพร้อมหน้าพร้อมต๋ากั๋น เจ๊ามาต่างคนต่างไป ลูกก็ไปเฮียน ป้อแม่ก็ไปทำไฮ่ทำสวนไป ปิ๊กมาก็กิ๋นข้าวแลงตวยกั๋น โอ้ มีความสุข บ่ใจ้ว่าหลบหั้นหลบนี่ เปิ้นมาโตยหา ไอ้รถเครื่อง ไอ้ใส่หมวกกั๋นน็อกนั่น เป๋นเถงเป๋นด่ากั๋น หันข่าวแล้วก็ โอ้ อันนี้เฮาก็บ่ได้ว่านี่หรอก คือมันความจ๋ำเป๋นของเปิ้น แต่ถ้าเป๋นไปได้ บ่ต้องไปกู้ไปยืมไปนี่ใผได้ก็ดีแล้ว เฮาสิมาหากิ๋นของเฮาไป มีเต้าใดก็กิ๋นเต้าอั้น อยู่ บ่ต้องอยู่แบบพอเพียง บ่ต้องไปโลนโตยคนนั้นคนนี้เปิ้น บ้านหั้นเปิ้นซื้อรถ ใค่ได้รถ เฮาก็ใค่ได้เหมือนกั๋นตุ๊ บ้านนี้เปิ้นมีอันนั้นอันนี้ เฮาก็ใค่ได้ใค่มีเหมือนเปิ้น มันก็ไปฮู้จักจบจักสิ้น ศรัทธาญาติโยม เนี่ย วันนี้ก็ได้นำเอาปกิณกะ เกี่ยวกับเรื่องของก๋านตี้เฮาใจ๊จีวิต ก๋านตี้เฮาเนี่ย จะมีจีวิตครอบครัวอย่างใดหื้อมันมีความสุข บ่เป๋นตุ๊กข์ บางคนนี่ตุ๊กข์ ตุ๊กข์ตึงอกตึงใจ๋ ตุ๊กข์ตึงก๋าย ตุ๊กข์บ่ฮู้จักจบจักสิ้น ก็เพราะหยัง บ่ฮู้จักว่า หื้อเฮาลองเอาธรรมะกำสอนของพระสัมมาสัมพุทธเจ้าของเฮาเนี่ย ลองเอาไปใจ๊ นำไปใจ๊กับจีวิตประจ๋ำวันของเฮา เฮาก็จะมีตางออกตี้ดี ยิ่งบั้นปลายจีวิตของเฮาแล้วนี่ คนเฮาเกิดมาอย่างตี้บอก บ่มีหยังตี้จะติดต๋ามเฮาไปได้ นอกจากบาปกับบุญ เฮาสร้างบุญไว้อย่างใด จาตินี้จาติหน้า จาตินี้บ่ตันได้มาจ้วยมาหยังเฮาได้ แต่มันสั่งสมไว้เป๋นจาติหน้า ทุกภพทุกจาติ เหมือนพระสัมมาสัมพุทธเจ้า กว่าจะได้มาเป๋นพระอรหันต์ หรือว่าเป๋นพระสัมมาสัมพุทธเจ้าได้ เปิ้นก็ผ่านมาหลายจีวิต หลายภพหลายจาติ เปิ้นก็สั่งสมบุญมาตลอด คนเฮาเหมือนกั๋น ศรัทธาญาติโยมตังหลาย ก๋านสร้างคุณงามความดี มันบ่ใจ้ยาก บ่ต้องไปรอวันรอคืน วันไหนก็เฮาพร้อม จิตใจ๋เฮาพร้อม นั่นก็คือวันดี ตี้เฮาจะทำบุญ จะทำดี ทำดีก็บ่จ๋ำเป๋นจะต้องไปทำในวัดตลอด ทำดีตี้ไหนก็ได้ ทำดีเป๋นบุญเป๋นกุศลกับเฮา เหมือนเฮาปลูกผักปลูกไม้ปลูกลำไย ปลูกมะม่วงก็ได้มะม่วง ปลูกลำไยก็ได้ลำไย เม็ดเม็ดเดียวนี่ ลำไยเม็ดเดียว เฮาหมั่นหดน้ำ เฮาไปฝังดินแล้วหมั่นหดน้ำ มันก็จะงอกเงยออกมา เหมือนกั๋นกับเฮาหมั่นสั่งสมบุญ หมั่นทำคุณงามความดี สั่งสมบุญเล็กๆ น้อยๆ ทำไป เมื่อเฮาสั่งสมบุญเรียบร้อยปุ๊บเนี่ย บุญกุศลหมู่นี้มันก็จะงอกเงยขึ้น ตราบใดถ้าเกิดว่าบุญกุศลมันงอกเงยขึ้นมาได้แล้วเนี่ย มันงอกเงยขึ้นมาได้ปุ๊บ มันก็เหมือนผลลำไย หรือว่าเป๋นนั้นลูกลำไยบ้านเฮา มันก็จะแผ่กระจาย แผ่กิ่งก้านสาขา หื้อฮ่มเงากับเฮา หื้อเม็ด หื้อผลผลิตกับเฮา เฮาก็จะได้อยู่อย่างมีความสุข ร่มเย็นเป๋นสุข เฮาก็เก็บเกี่ยวเอาผลไม้ เอาผลิตผลของลำไย เหมือนกั๋น เหมือนเฮาสั่งสมบุญ ศรัทธาญาติโยม ก่อนเฮาสั่งสมบุญไว้วันละเล็กละน้อย สักวันนึ่งมันก็เติบใหญ่งอกเงยมา เฮาก็จะได้นั่นแหละ ตี้เป๋นร่มเงา ตี้เป๋นผลผลิตตี้เฮาได้เก็บเกี่ยว ได้กิ๋น ได้ใจ๊ได้ บุญเนี่ยเถิงมีตั๋วต๋น มันเป๋นของละเอียด แต่เฮาสัมผัส เฮาสามารถฮู้ได้ ว่านั่นคือเป๋นบุญเป๋นกุศล เนี่ย ศรัทธาญาติโยมตังหลาย วันนี้อาจจะอู้แบบซีเรียสไปหน่อย แต่ว่ามันเป๋นธรรมะตี้เฮาจะต้องนำมาปรับใจ๊ในจีวิตของเฮา บางคนก็หันเปิ้นทำก็ทำ หันเปิ้นเยียะก็เยียะ แต่บ่ฮู้ว่าความหมายแต๊จริงมันคืออะหยัง ทำแล้วบ่เสียหาย ศรัทธาญาติโยมตังหลาย บางคนเนี่ยเปิ้นแต่งกลอนมา ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป คือต๋อนนั้น คือความดีของเฮามันยังบ่งอกเงยขนาดนั้น แต่กรรมเก่าเฮายังมีอยู่ มันมาปิดบังเฮาอยู่ กรรมเก่าก็ยังมาปิดบังเฮาอยู่ เฮาก็ ทำไปเรื่อยๆ สร้างความดีไปเรื่อยๆ วันใดวันนึ่ง ถ้าบุญกุศลเฮามันล้นเต๋มเปี่ยมแล้วเนี่ย มันก็จะออกผล เฮาก็จะได้ผลนั่นน่ะตอบแทนมา เนี่ยก็ฝากหื้อศรัทธาญาติโยมเอาไว้เป๋นข้อคิดกั๋นว่า เออ วันนี้ตุ๊ปี้แดงวัดบางกอกได้นำเอาปกิณณกะนี่มาอู้มาเอ่ยว่า อ๋อ มาอู้เปื้อตี้หื้อศรัทธาญาติโยมจะได้เข้าใจ๋แล้วก็มีก๋ำลังใจ๋ บางคนก็ท้อ ก็ว่า เออ บางคนก็กึ๊ดหนักจะไปอยู่คนเดียว ก่อนอยู่คนเดียวระวังความคิดนะ เปิ้นว่า ความคิดคนเฮามันซุกซน มันไปได้ทั่วหมด อยู่คนเดียวเนี่ย บึดกึ๊ดนึ่ง บึดกึ๊ดนึ่ง บึดอันนึ่ง บึดอันนึ่ง แต่ก่อนเฮาอยู่คนเดียว หื้อเฮามีสติ และใจ๊ความคิด หรือว่าฟังธรรมะไป ฟังธรรมะแล้วก็ได้อู้ได้เอ่ย ได้สนทนาธรรมกั๋นไป จะไปเงียบเหงาหรือซึมเศร้าอยู่คนเดียว เก็บกดอยู่คนเดียว ก็เฮาฮู้ตั๋วว่า เออ เฮาฮู้สึกว่าเป๋นคนตี้ว่าเก็บกด เป๋นคนตี้ว่าชอบอยู่คนเดียว อันนี้หื้อระวังนะ ศรัทธาญาติโยมตังหลาย พยายาม ใผตี้มีคนเฒ่า เป๋นลูกเป๋นหลานตี้มีคนเฒ่า ว่าหันคนเฒ่าเปิ้นนั่งซึม หื้อเฮาหมั่นคอยดูแลเปิ้น เพราะว่าอันนี้มันจะเป๋นอาก๋านของโรคซึมเศร้า เป๋นโรคซึมเศร้าไป เพราะฉะนั้นเนี่ย ก๋านตี้ว่าเฮาจะอยู่คนเดียว แล้วใจ๊ความคิดไปอย่างเดียว อันนี้ก็อันตราย ก็ดูแลกั๋นตวย เนี่ย ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาวันนี้ก็อู้เพลินไปหน่อย ปาก็ไปชั่วโมงป๋าย ยังมีเวลาเหลืออยู่ เดี๋ยวเฮาจะเปิดสายหน้าไมค์ แต่ต๋อนนี้ยังบ่เปิดเตื้อเน่อ จะเช็คบอกว่า เออ เป๋นอย่างใดพ่อง ฟังกั๋นอยู่ตังใด ใผตี้รับชมรายก๋านอยู่ตางเฟซบุ๊ก หรือช่องยูทูบของตางสถานีก็ต๋าม กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป กดไลก์ กดแชร์ ก็เหมือนเฮาเผยแผ่ธรรมะ เป๋นก๋านหื้อธรรมะ จากคนตี้เปิ้นบ่ฮู้ เปิ้นก็จะได้ฮู้ เปิ้นก็จะได้เข้าใจ๋ เฮาก็ได้บุญได้กุศลไปเหมือนกั๋น อยู่บ่ได้ เฮาอู้บ่จาง เฮาเยียะหยังบ่ได้ เฮาก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป ใผฟังตางวิทยุก็ กำใดตี้มันดี เฮาก็เก็บๆ เอาไว้ก้อนใก้เอา แล้วก็ไปสอนลูกสอนหลาน บอกลูกบอกหลาน นี่ ว่า เออ วันเนี้ยได้ข้อคิดอันนี้มาเน่อ ได้ข้อคิดอันนั้นมาเน่อ นี่ ละอ่อนเล็กละอ่อนมันก็จะได้เอาไปปฏิบัติ เอาไปปรับใจ๊ได้ เนี่ย ก็ฝากศรัทธาญาติโยมกั๋น เอาละ วันนี้เฮาจะมาเฉลยกำถามกั๋น อ่ะ บางคนก็มีในใจ๋แล้วว่า เออ เมย์คนตี้สี่นี่คืออะหยัง บางคนก็ตอบถูกละ บางคนก็ เอ๊ะ ยังเป๋นก้ำกึ๊ดอยู่นะ เนี่ย ท่านมหา เป๋นก้ำกึ๊ดอยู่ เอ๊ะ อะหยังฮะ ก็เดี๋ยวจะเฉลยเลย เดี๋ยวท้ายรายก๋านเปิดสายหน้าไมค์ ลองมาบอกว่า เออ อี่แม่ก็ว่าแม่นนะ แต่จะไปขี้จุ๊กั๋นเน่อ เอาเฉลยกั๋น ศรัทธาญาติโยมตังหลาย ภรรยาคนตี้สี่ของป้อจายคนนี้ก็คือ จิตของเฮานั่นเอง จิตของเฮาเนี่ย ตี้ว่า ป้อจายคนนี้ไปถามเมย์คนตี้สี่ เมย์คนตี้สี่ตอบว่า บ่เป๋นหยัง ก่อนถ้าต๋าย ถ้าอ้ายต๋าย เจ้าไปตวย นั่นก็คือจิตของคนเฮา เป๋นเมตี้ถูกลืม ตี้บ่เกยนึกเถิงเลย ว่าตึงวันนี้ เฮาอยู่โดยจิตวิญญาณของเฮา ร่างก๋ายนี่มันบ่ใจ้นะ ร่างก๋ายนี่เฮายืมเปิ้นมา ชั่วครั้งชั่วคราว เถิงเวลาก็คืนเปิ้นไป คืนไปก็คืนหื้อใผ คืนหื้อธรรมชาติ ธรรมชาติเปิ้นเอาไปเผา เอาไปส่งป่าจ๊าเสร็จแล้วก็เผา ก็ก๋ายเป๋นฝุ่น ก๋ายเป๋นขี้เถ้าไป แต่จิตของเฮานี่จะติดเฮาไปตลอด เวลาเฮาต๋ายแล้ว เปิ้นได้ยินกำโบราณเปิ้นว่าก่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นบอกว่า เออ เปิ้นถอดจิตนะ นั่นคือเฮาอยู่ได้ด้วยจิตของเฮาเอง จิตหรือว่าดวงวิญญาณของเฮาเนี่ย สุมาอภัย เสียงแหบ เดี๋ยวขออนุญาตฉันน้ำก่อนเนาะ จิตก็คือดวงวิญญาณของเฮานี่ ในเมื่อเฮาถอดจิตเรียบร้อยปุ๊บ ร่างก๋ายของกู้สิ่งกู้อย่างมันจะตกเป๋นของธรรมชาติ เป๋นของคนอื่นไปหมด มันบ่ใจ้ของเฮาเลย ตี้จะติดจิตวิญญาณของเฮา จิตใต้สำนึก จิตใต้สำนึกก็คือตี้มันจะติดไปก็คือบาปบุญ ตี้ติดเฮาไป ล่องลอยขึ้นไปปุ๊บ ทีนี้ของตี้ละขว้างไว้นี่ เป๋นของสาธารณะ หรือว่าเป๋นของสาธารณะ เป๋นของคนอื่นไป มันบ่ใจ้ของเฮาสักอย่าง เฮาบ่สามารถตี้จะหีบ ไอ้ หิ้วหอบเอาอันนั้นอันนี้ไปได้ เฮาไปได้คือจิตดวงวิญญาณของเฮา เนี่ย เถิงบอกว่า เฮาเกิดมาตั๋วเปล่า เฮาไปเฮาก็ไปตั๋วเปล่า ต๋อนเฮาเกิดมาในต๊องป้อต๊องแม่ ดวงจิตวิญญาณของเฮาลงมา ดวงจิตวิญญาณของเฮาเนี่ยมันลงมา มาสิงสถิตเข้าในต๊อง แล้วมาอาศัยเลือดเนื้อเจื้อไขของป้อของแม่มาเป๋นรูปร่าง ก็คือร่างก๋ายของเฮานั่นเอง คือร่างก๋ายของเฮาเนี่ยมันจะพัฒนา ในเมื่อออกจากต๊องป้อต๊องแม่ พัฒนาขึ้นมา แต่ดวงจิตวิญญาณของเฮาก็ติดอยู่ในร่างก๋ายนั่นเอง เปิ้นเถิงบอกว่าคนเฮาเกิดมา ก็เหมือนป้อจายคนนี้ เกิดมาถูกประหารกู้คน แล้วเกิดมามีเมสี่คน เมสี่คนตี้ว่า อย่างตี้บอกนั่นแหละ ร่างก๋าย ทรัพย์สมบัติ ญาติปี้น้อง ป้อแม่ เปื้อนฝูง แล้วก็จิต อันนี้สำคัญ มีอยู่สี่อย่าง ก่อนเฮามาหาเอาตังหน้าหมดเลย เฮามาสั่งสม มาสะสมมาตรงนี้ เถิงบอกว่า เอามอกปออยู่ปอกิ๋นปอแล้ว เอามอกเฮาอยู่แล้วบ่เดือดร้อน บ่อดอยาก เฮาประคับประคองจีวิตของเฮา หื้อยาวนานตี้สุด ฮักษาดูแลสุขภาพของเฮา บางคนทำงานนี่ หิมต๋ายหิมยัง ตึงเจ๊าตึงค่ำตึงแลง ขอหื้อได้สิ่งของ ได้ทรัพย์สมบัติ ได้เงินทองมา แต่บ่ดูแลร่างก๋ายตั๋วเก่า บ่เกยสนใจ๋สุขภาพตั๋วเก่า ร่างก๋ายสุขภาพมันก็ทรุดโทรมไป พอทรุดโทรมไปแล้วนี่ ก็เจ็บป่วยไข้ขึ้นมา เมื่อเจ็บป่วยไข้ เฮาก็ต้องไปฮักษา ถามว่ามันคุ้มก่อ มันก็บ่คุ้ม ศรัทธาญาติโยม มันก็บ่คุ้มกั๋นน่ะ ต้องไปเสียก้าโฮงบาล ต้องไปเสียนั่น โอ๊ย สารพัดสารเพ อย่างน้อยนึ่งเฮาหมั่นดูแลสุขภาพของเฮา ทำงานก็มอกปอควร ใจ๊เวลา 24 ชั่วโมงหื้อมันคุ้มค่า โดยแบ่งเวลาหื้อถูกต้อง เวลานี้คือพักผ่อน เวลานี้คือทำงาน เวลานี้คือใจ๊เวลาส่วนตั๋ว เนี่ย เฮาลองมาแบ่งเวลา ก๋านแบ่งเวลาเฮาก็จะมีความสุข ศรัทธาญาติโยมตังหลาย ใจ๊เวลามันถูกต้อง ใจ๊เวลามันถูกต้อง บ่ใจ้ว่า ใจ๊มันคุ้ม ใจ๊เวลาร่างก๋ายหื้อมันคุ้ม มันก็บ่ถูก แล้วสุดท้ายมาเนี่ย อันตรายเกิดขึ้นกับตั๋วของเฮาเอง เพราะฉะนั้นก็ฝากหื้อศรัทธาญาติโยมลองเอาไปกึ๊ดพิจารณา เป๋นหลักธรรมในก๋านดำเนินจีวิต เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็มีเวลาเหลืออยู่ เดี๋ยวจะเปิดสายหน้าไมค์ วันนี้เปิดสายเจ๊าหน่อยแล้วกั๋น หื้อศรัทธาญาติโยมเนี่ย ได้มาอู้มาเอ่ย จะได้ตั๊กตายกั๋นได้ ฟังอยู่ตังใดนะ หรือว่าลืมกั๋นไปแล้วกา หรือว่ายังกึ๊ดเติงหากั๋นอยู่ ก็ตั๊กตายอู้เอ่ยกั๋นได้ เบอร์เก่าเบอร์เดิม เบอร์โทรศัพท์ ศรัทธาญาติโยมตังหลาย อ่ะ จดเอาไว้เน่อ ใผตี้ฟังใหม่ หรือมาฟังรายก๋านใหม่ก็จดกั๋นเอาไว้ ตี้เบอร์โทรศัพท์ 082 611 2245 082 611 2245 ก็โทรกั๋นเข้ามาได้ โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น มาสนทนาธรรมกั๋นว่า แต่เจ้าอี่แม่ก็ตอบว่าถูกนะ เนี่ย โอ้ย มาแล้วเน่อ ขออนุญาตฮับสายก่อนเนาะ เจริญปอน เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ จะห่างหายแต่ก็ไม่หายห่างเนาะ ห่างหายแต่ไม่หายห่าง สาธุ โอ้ย ดีใจ๋เน่อ ยังได้ปะได้อู้กั๋นอยู่ เจ้า ภาระหน้าตี้เนาะ ของแต่ละบุคคล ทั้งญาติ ทั้งญาติ ทั้งพระสงฆ์องค์พระเจ้า ญาติโยมก็เนาะ เนาะ ใจ้ ใจ้ เจ้า อากาศก็เป๋นพิษตวยเนาะ ใจ้ มันกู้อย่างอะ เฮา เจ้า ถึงบอกว่า พยายามปรับหื้อมันเข้ากับสถานการณ์แล้วกั๋น มันจะบ่เป๋นตุ๊กใจ๋ เปิ้นก็โดนเฮา ผ่านป๊นมาได้ก็เป๋นบุญเฮาละ เจ้า เป๋นบุญเป๋นกุศล นะ เมียข้อตี้สี่ กับเมียคนตี้สี่น่ะ อยากจะตอบว่า คิดว่าเป๋นดีชั่วหรือบาปบุญนี่จะได้ก็เต้า เหมือนกั๋น มันอยู่ตี้จิตของเฮาอะแม่ อ๋อ จิตของเฮา แต่เป๋นผลของจิตเนาะ ผลของจิตเฮา ก่อนจิตเฮากึ๊ดดีก็เป๋นบุญเป๋นกุศล ก่อนจิตเฮากึ๊ดบ่ดีมันก็เป๋นบาปกับโตเฮา มันก็ติดโตเฮาไปนั่นแหละ โดยรวมแล้วก็คือจิตวิญญาณ จิตดวงวิญญาณของเฮานั่นเอง คือจิตมันอยู่ตี้จิตใต้สำนึกของเฮาอะ เจ้า แล้วเป๋นใดอากาศวันนี้ตางปู๊นฮ้อนก่อ โอ้ วันนี้ ต๋อนนี้หันควันมาแล้ว หันแสงมา 2-3 วัน แต่ว่ามัน ถึงแม้มันโบดมืดมืดครึ้มๆ แต่มันอบอ้าวมาก ใจ้ ใจ้ โอ้ย ฮ้อนแต๊ฮ้อนว่า ฮ้อนกระดอกกระเดี้ย ฮ้อนกระดอกกระเดี้ย เหมือนอยู่ในโรงอบโรงบ่มเนาะ อากาศอะ โอ้ ว้าว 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 เนาะ ใจ้ ใจ้ มันก็ดีขึ้นเจ้า ฝนตกมาหาสองหายังแปนหน่อยนึ่ง สาธุ สาธุ บุญฮักษาเน่อ เป๋นก๋ำลังใจ๋กั๋นไปเน่อ โอ้ บ่ละบ่ลืมกั๋น แฟนพันธุ์แท้ คุณแม่โยมศาลากลาง หน้าศาลากลาง อ่ะ โทรกั๋นเข้ามาเน่อ เฮาเปิดสายหน้าไมค์กั๋นแล้ว 082 611 2245 ก็โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น เหมือนเก่าเหมือนหลัง หลังจากห่างหายกั๋นไป โทรกั๋นเข้ามาเนาะ ต๋อนนี้เฮาเปิดสายหน้าไมค์ฮับสายศรัทธาญาติโยมกั๋น ก็ไปลืมติดต๋ามลามโต้ยกั๋นไปเนาะ กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง วันนี้ฉายเดี่ยวอยู่ แบ่งวันกั๋น ทุกวันเสาร์วันติ๊ด ตุ๊ปี้แดงวัดบางกอกก็จะเป๋นวันเสาร์ วันพูกก็เป๋นหน้าตี้ของตุ๊ปี้เควัดสะปุงน้อย ก็สลับสับเปลี่ยนหมุนเวียนกั๋นไป ก็ติดต๋ามกั๋นไปตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง กับรายก๋านวาทะธรรมกำยองตางสถานีวิทยุ 104 วัดฝายหิน หรือว่าเครือข่ายต่างๆ หรือว่าจะเป๋นตางเฟซบุ๊ก ช่องยูทูบ หรือว่าไลน์กลุ่มก็ต๋าม ก็กดไลก์กดแชร์ กดติดต๋ามเป๋นก๋ำลังใจ๋กั๋นไป ฟังอยู่ตางใดฟังแล้ว ฮู้สึกว่าอากาศเป๋นอย่างใด ฟังแล้ววันนี้เป๋นอย่างใด ธรรมะตี้ได้เอามาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น ก็มาเล่าสู่กั๋นฟัง ฟังแล้วเสียงชัดเจน ก็หลังจากตี้ว่าบ่ได้เปิดเครื่องมาหลายติ๊ดเนาะ ก็โทรกั๋นเข้ามา โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ต๋อนตี้ว่าบ่ได้จัดรายก๋าน ศรัทธาญาติโยมตังหลาย ต๋อนยังบ่ได้จัดรายก๋านนี่นะ ก็มีญาติโยมโทรศัพท์เข้ามา เออ ตุ๊ปี้หายไปตางใด ตุ๊ปี้อย่างใด ก็โทรมาอู้มาเอ่ย มาเป๋นก๋ำลังใจ๋ก็ดีใจ๋นะ ศรัทธาญาติโยม ก็ยังถามไถ่กั๋นอยู่ ยังเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นอยู่ โทรกั๋นเข้ามาต๋ามเบอร์โทรเบอร์เก่าเบอร์หลังเบอร์เดิมเนาะ 082 611 2245 โทรมาอู้มาตักมาตายกั๋น กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง ตี้ได้ยินอยู่ต๋อนนี้ก็คือตุ๊ปี้แดงวัดบางกอก ต๋อนนี้ก็ประชาสัมพันธ์บอกกล่าวกับศรัทธาญาติโยมกั๋นว่า ต๋อนนี้วัดบางกอกของเฮาจะเริ่มปรับปรุงบูรณะกุฏิสงฆ์เนาะ บูรณะกุฏิสงฆ์ก่ำลังเริ่มจะปรับปรุงบูรณะกั๋นใหม่ หากศรัทธาญาติโยมมีจิตศรัทธา ใค่ฮายใค่ฮอม ใค่ร่วมบุญกับในก๋านบูรณะกุฏิสงฆ์ในครั้งนี้ก็ เดี๋ยวจะแจ้งบัญชีของวัดหื้อแหมกำนึ่งเนาะ ก็โทรมาถามไถ่กั๋นได้ ใผจะเป๋นเจ้าภาพอะหยัง ต๋อนนี้เฮาต้องก๋านนัก เพราะว่าบูรณะตี้อยู่มันทรุดโทรมไป กุฏิตี้อยู่ตึงวันนี้มันทรุดโทรม มันใจ๊งานมาเมิน ศรัทธาญาติโยมตังหลาย หลายสิบปี๋ มอดกาโปกก็ขึ้นไปเต็มไปหมด วันดีคืนดีก็ฝาเพดานยะลงมา ดีมันบ่โดนโหตุ๊เจ้า ก็เลยจ๋ำเป๋นต้องบูรณะใหม่ ก็ต้องใจ๊ทุนทรัพย์แหมนักอยู่ หากศรัทธาญาติโยมมีจิตใจ๋ศรัทธา ใค่ฮายใค่ฮอม 5 บาท 10 บาท หรือจิต ต๋ามจิตศรัทธาก็บอกต่อๆ กั๋นไป เดี๋ยวโทรมาเบอร์นี้ก็ได้ 082 611 2245 ตุ๊ปี้ก็จะหื้อเบอร์โทร จะหื้อหมายเลขบัญชีของตังวัดไป โอนเข้าบัญชีตังวัดไปได้เนาะ ก็ ไปช่วย ก็โอนเข้าบัญชีได้ เดี๋ยวจะขอบัญชี เลขบัญชีของตังวัด แล้วจะขึ้นป้ายไว้เนาะ ก็หากศรัทธาญาติโยมมีจิตศรัทธา มีจิตกุศล ใค่ฮายใค่ฮอม ใค่ร่วมบุญกุศลในครั้งนี้ก็สามารถโอนเข้าบัญชีของตังวัดได้เลย เดี๋ยวจะแจ้งหื้อทราบแหมกั๋นหมายเลขบัญชีเนาะ โทรกั๋นเข้ามาเนาะ ศรัทธาญาติโยมตังหลาย 082 611 2245 กับรายก๋านวาทะธรรมกำยอง ต๋อนนี้เฮารอสายหน้าไมค์อยู่ ฟังจ๋นเพลินแล้วกั๋น ดักแซ็บดักสอยไปตางใดกั๋นหมด หรือฟังไปใค่หลับไปมอยๆ โทรมาอู้มาเอิ้นมาเป๋นก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลายฟังกั๋นแล้วเป๋นอย่างใด มาอู้มาเอ่ย มาตักมาตาย มาเป๋นก๋ำลังใจ๋กั๋นเนาะ ก็โทรกั๋นเข้ามา ระหว่างตี้รอโทรศัพท์อยู่ ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ มีเวลาแหมเกิ่งชั่วโมงป๋าย ยังมีเวลาแหมอยู่ โทรมาว่า เออ ฟังตังเพจชัดเจน บ่ชัดเจน ฟังแล้วฮู้สึกอย่างใด หรือว่าตี้ในใจ๋ตี้เดาไว้ว่าถูกก่อ ว่าเมย์คนตี้สี่คืออะหยังเนี่ย เฮาก็ได้เฉลยไปแล้วว่ามันตรงกับใจ๋ของศรัทธาญาติโยมกั๋นก่อนะ ก็โทรมาอู้ มาตักมาตายกั๋น ระหว่างรอโทรศัพท์ ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ เนาะ เนี่ย เปิ้นว่า ศรัทธาญาติโยมตังหลาย เปิ้นว่า อิฐบล็อกอิฐมอนยิ่งก่อยิ่งสง่านะ แต่ถ้าอิจฉายิ่งก่อยิ่งพัง อิฐบล็อกอิฐมอน อะหยังก็ต๋าม แต่ว่าเอามาก่อมันก็งาม มันก็แข็งแรงคงทน แต่ความอิจฉาของคน มันอู้ยาก มันมีกะพังกะพังอย่างเดียว เพราะฉะนั้นแล้ว กำพังเพยตี้เปิ้นว่านี่ก็ คือเฮาลองเอามาเป๋นข้อคิด สะกิดใจ๋เล่นๆ ว่า เออ คนตี้เปิ้นขี้อิจฉาริษยานั่นก็คือเป๋นกรรมของเปิ้นนะ เป๋นกรรมเป๋นเวรของเปิ้น เฮาก็บ่ต้องไปด่าไปว่าไปหยังเปิ้น เฮาก็หลีกเลี่ยง ฮู้ว่าคนนี้เป๋นอย่างอี้ เฮาก็พยายามห่างๆ ไป อันนั้นก็เป๋นนิสัยใจ๋คอของเปิ้นเองเนาะ เปิ้น มันแก้บ่ได้ มันแก้นิสัยเปิ้น เฮาห้ามปากห้ามหูของเฮาดีกว่า เฮาทำหื้อดีตี้สุด ทำดีแล้วยังมีคนขี้อิจฉา คอยว่า คอยกล่าว มันตึงมี มันตึงมีกู้ตี้กู้ตาง แต่ว่าคนเฮาบ่ฟังหา แต่เฮามองในแง่ดีว่า เออ ก็ดีเหมือนกั๋นเนาะ แสดงว่าคนคนนี้เปิ้นสนใจ๋เฮา เปิ้นหื้อความสำคัญกับเฮา เปิ้นหื้อความสำคัญกับเฮาว่า เออ เปิ้นยังติดต๋ามหลามโตย เฮาจะไปไหนมาไหน เฮาจะทำอะหยัง อยู่ในสายต๋าเปิ้นดู แสดงเฮาสำคัญนะ เออ เนี่ย เฮามองในแง่ดี แสดง เออ ก็ดีเหมือนกั๋นนะ ไปไหนมาไหนมีคนสอดส่องดูแล มีคนคอยติดต๋ามเฮา แล้วก็คอยไปโฆษณาหื้อเฮาอย่างว่า เออ คนนั้นอย่างนี้นี่ มันก็ดีเหมือนกั๋น เขาจะได้ฮู้จักเฮานักๆ ก็เฮามองในแง่ธรรมะ ในแง่ตี้ดี บ่ต้องไปหื้อความสำคัญกับเขา ศรัทธาญาติโยมตังหลาย อันนั้นก็เป๋นนิสัยใจ๋คอเปิ้น เขาเปิ้นฮ้องว่าเป๋นคนมีกรรม คนอย่างอี้ เป๋นคนมีกรรม เฮาน่าจะเอ็นดูสงสารเขามากกว่า แสดงว่า อ๋อ อันนี้กรรมเปิ้นติดเนื้อติดตั๋วเปิ้นมา เปิ้นถึงต้องมาใจ๊กรรมอย่างอี้ วันๆ คนอื่นเปิ้นทำมาหากิ๋นกั๋น อันนี้คอยสอดส่องดูแลอิจฉาริษยาเปิ้น เป๋นกรรมของเปิ้น เฮากึ๊ดเต้าอี้เฮาก็สบายใจ๋ ถ้าเราอยู่ด้วยสติ ถ้าเราอยู่ด้วยกันด้วยสติ ก็จะทำหื้อเกิดปัญญา แต่ถ้าเฮาอยู่ตวยกั๋นด้วยอคติ ก็จะทำหื้อเฮาเกิดปัญหา มันอยู่ตี้ตั๋วเฮาเองตรงนั้น เวลาเฮาไปทำก๋านทำงาน หรือว่าอยู่ในส่วนรวมอะหยังก็ต๋าม ก็เฮามีจิตใจ๋อคติ ปัญหามันก็เกิดตลอด เดี๋ยวก็ปัญหาอันนั้น เดี๋ยวก็ปัญหาอันนี้ ก็เพราะอะหยัง เพราะจิตเฮามันอคติ เฮาบ่เปิดใจ๋หื้อมันกว้าง มองโลกในแง่แบบแคบๆ มองโลกในแง่ลบ มองโลกในแง่ลบแคบๆ มันก็เกิดอคติ มันก็ปัญหามันก็เกิดมาตลอด แต่ถ้าเฮาอยู่ส่วนรวม อยู่ตวยกั๋นอย่างส่วนรวม อยู่กั๋นอย่างมีสติ เฮาก็มีปัญญา ความเจริญรุ่งเรืองมันก็จะเกิดขึ้น กับหมู่นั้น หรือว่ากับในกลุ่มนั้น ก็อย่างตี้บอก อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย หื้อเฮาใจ๊สติ จะไปใจ๊อคติ ก็เฮาใจ๊สติ ปัญหากู้สิ่งกู้อย่างมันจะหมดไป ค่อยๆ แก้ ค่อยๆ สาง ค่อยๆ ทำกั๋นไป ก็ใจ๊อคติอย่างเดียว มันตึงเอาแต่ใจ๋ตั๋วเก่า เอาแต่อคตินะ อะหยังมันตึงบ่ดี อะหยังตึงบ่ดี มันก็บ่ดีไปตลอด ปัญหามันก็เกิดขึ้นมา มันอยู่ตี้ตั๋วของเฮาตังนั้น สิ่งตี้พระสัมมาสัมพุทธเจ้าเปิ้นสอนเอาไว้ว่า หื้อเฮาเอาความกตัญญูไว้เหนือโห เอาความโชว์ไว้ใต้ฝ่าเท้า เอาความกตัญญูนี่ก็สำคัญ ศรัทธาญาติโยมตังหลาย ความกตัญญูฮู้คุณคน เปิ้นเกยจ้วยเหลือ เปิ้นเกยดูแลเฮา บ่ว่าใผ บ่ว่าครูบาอาจ๋ารย์ ป้อแม่ปี้น้อง ใผก็ต๋าม ตี้เฮาได้ฮับความจ้วยเหลือจากเปิ้น ถือว่าเป๋นบุญคุณ เล็กๆ น้อยๆ ก็เป๋นบุญคุณ เฮาบ่ดีลืม ก๋านลืมบุญคุณหรือว่าเนรคุณคน มันเยียะหยังมันตึงบ่ขึ้น ทำมาหากิ๋นหยังมันตึงบ่ขึ้น บ่ว่าอะหยังก็ต๋าม สำคัญตี้สุดคือความกตัญญูฮู้คุณคน ไอ้ความโชว์บาปอะหยังต่างๆ เฮาเอาไว้ใต้ฝ่าเท้า นี่เป๋นธรรมะกำสอนขององค์บวรพระสัมมาสัมพุทธเจ้า เป๋นหลักธรรมง่ายๆ ตี้เฮาเนี่ยนำมาปฏิบัติ นำมาใจ๊กับจีวิตของประจ๋ำวันของเฮาได้ หลายอันหลายอย่าง ตี้ครูบาอาจ๋ารย์หลายรูปหลายต๋นเปิ้นได้นำมาอู้ นำมาเอ่ย นำมาบอก หื้อเฮาก้อนใก้ฟัง ฟังโดย ฟังแล้วก็วิเคราะห์ แยกแยะ แล้วก็นำมาปฏิบัติ เปิ้นถึงบอกว่าใจ๊จีวิตตึงวัน บ่ว่าจีวิตส่วนตั๋ว จีวิตครอบครัว ใจ๊จีวิตอย่าประมาท อยู่อย่างบ่ประมาท ก่อนจีวิตครอบครัวประมาท จีวิตส่วนตั๋วก่อนเฮาประมาท มันพังกุลาง อย่างน้อยเนี่ย ใผตี้ก่ำลังจะสร้างครอบครัวใหม่ ก่ำลังจะมีครอบครัวใหม่ หื้อเฮา อย่างน้อยหื้อเฮาเนี่ย ได้มีธรรมะ ได้เอาธรรมะนำไปใจ๊กับจีวิตครอบครัว ธรรมะกำสอนขององค์บวรพระสัมมาสัมพุทธเจ้าเฮาเนี่ย เอาเป๋นแนวทางในก๋านดำเนินจีวิต ก่อนเฮาใจ๊จีวิตต๋ามอารมณ์ ต๋ามสมัย จีวิตครอบครัวมันก็จะพังอย่างเดียว หื้อเฮาลองนำไปศึกษาธรรมะ มีหนังสือธรรมะอะหยังตี้ว่าสามารถเอามาอ่านว่างๆ ก็สามารถว่าอ่านได้ เอาไปอ่านแล้วก็นำไปปรับใจ๊กั๋น นำไปปรับใจ๊กับจีวิตประจ๋ำวันในจีวิตครอบครัวของเฮาก็ได้ อู้เถิงเรื่องหนังสือ ศรัทธาญาติโยมตังหลาย หากศรัทธาญาติโยมท่านใดใค่ได้หนังสือสวดมนต์ หนังสือสวดธรรมจักร ยังบ่มีเตอก็สามารถขอมาได้ ตุ๊ปี้ยังมีสำรองอยู่ก็จะส่งไปหื้อ บ่มีค่าใจ๊จ่ายเนาะ บ่มีค่าใจ๊จ่าย ก็สามารถขอมาได้ ตุ๊ปี้ก็จะส่งไปหื้อต๋ามตี้อยู่ หรือว่าต๋ามโฮงเฮียน ห้างร้านบริษัทต่างๆ ใค่หื้ออันพนักงานเปิ้นได้สวดมนต์ทำวัตร หรือว่าได้สวดธรรมจักร เหลือหนังสือธรรมะต่างๆ ของตุ๊ปี้มีปะเลอะ แล้วก็เดี๋ยวจะทยอยแจกจ่ายไป ใผใค่ได้ก็ถวายเป๋น จะมอบหื้อเป๋นธรรมทานไป ก็ขอกั๋นมาได้ ต๋ามเบอร์โทร เบอร์เก่าเบอร์หลังเบอร์เดิมนี่แหละ 082-611-2245 ก็สามารถโทรเข้ามาว่า เออ ใค่ได้หนังสืออันนั้นอันนี้เน่อ ตุ๊ปี้ แล้วก็เดี๋ยวหลังไมค์ก็แจ้งมาได้ จื้อตี้อยู่ จะทยอยส่งไปหื้อ อันนี้บ่มีค่าใจ๊จ่าย ก็เป๋นก๋านตี้ว่าหื้อศรัทธาญาติโยมได้มีหนังสือธรรมะ ไว้สวดมนต์ก่อนนอน หรือว่าห้างร้านต่างๆ ก็ติดต่อกั๋นมาได้ อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลืออยู่ โทรกั๋นเข้ามา กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง 082-611-2245 เอ๊ะ ไปตางใดกั๋นหมดนะ ดักแซ็บดักสอยเนาะ วันนี้ก่ำลังมีสายเดียวตี้เข้ามา ก็โทรกั๋นมาอู้มาเอ่ย มาแล้ว เจริญปอน เจริญปอน ไหว้สาเจ้า โอ้ ว่าเสียงอ่อยๆ อยู่ตางใดหา เฮียนตุ๊ปี้แก้ว เสียงอ่อยๆ เนี่ย ได้ฮับแล้วเน่อ น้ำผึ้ง เจ้า เอาไปชงกับน้ำหนาวแหละ เสียงยังแควนนั่นนะ เจ้า มะนาว มะนาวต้นๆ นะค่ะ เป๋นใดตางปู๊น อากาศฮ้อนก่อวันเนี้ย วันนี้อากาศฮ้อนก่อ โอ้ย ฮ้อนมากๆ ไปจ้วยงานนั้น ปล่อยข้าวสารคนนาเจ้า อ๋อ ก่ำลังปิ๊กมาเนาะ เจ้า อ๋อ ฟังดี ยังฟังรายก๋านตันอยู่ เจ้า ฟังอยู่ ฟังอยู่ แต่ว่าได้ฟังตั้งแต่เช้ามาแล้วค่ะเจ้า อ๋อ ดีละ อย่างน้อยก็ได้ฟัง ได้มาอู้มาเอ่ยกั๋นก็ดีละ จืนใจ๋ละ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ปี้แน่ สาธุ สาธุ บุญฮักษาเน่อ เป๋นก๋ำลังใจ๋กั๋นไป สาธุ โยมแม่ปาลีเนาะ ตี้เจียงใหม่ เปิ้นหันเสียงแห้ง เสียงแหบ ก็เลยบอก ตุ๊ปี้ฝากอันน้ำผึ้งไปหื้อแล้วเน่อ ได้ฮับเรียบร้อยแล้ว ฉันเรียบร้อยแล้ว เออ ต้องเสียงแหบเสียงแห้ง มันใจ๊เสียงกั๋นนัก ศรัทธาญาติโยมตังหลาย แล้วด้วยอากาศตวย ก็เลยเอามาผสมมะนาวกับน้ำฮ้อน เอาไว้ดื่มต๋อนเจ๊า กู้เจ๊า กู้เจ๊า ก็หื้อมันจุ่มคอ ก็โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย มีเวลาเหลืออยู่ ฟังอยู่ตังใดนะ เฮาจะได้ฮู้ว่า เออ ศรัทธาญาติโยมยังฟังรายก๋านกั๋นอยู่ บางคนบางท่านก็ฟังอยู่ แต่บ่มีเวลาได้โทร หรือว่าบ่มีโอกาสได้โทร ก็เป๋นก๋ำลังใจ๋กั๋นไป บางคนอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้ติดเตงอยู่ ก็ขอเป๋นก๋ำลังใจ๋กั๋นไปเนาะ ก็มีก๋ำลังใจ๋เต้าอั้นน่ะ เป๋นยาตี้ชูก๋ำลัง ตี้คนตี้ท้อ จากตี้ท้อ แต่ก็มีคนหื้อก๋ำลังใจ๋ มันก็จืนใจ๋ มันก็มีแฮงตี้ฮึดสู้ขึ้นมาแหม ก็ติดต๋ามกั๋นไปเรื่อยๆ กับรายก๋านวาทะธรรมกำยอง ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง สลับสับเปลี่ยนหมุนเวียนกับตุ๊ปี้เควัดสะปุงน้อย ของตุ๊ปี้แดงวัดบางกอกก็จะเป๋นวันเสาร์ วันติ๊ดก็เป๋นหน้าตี้ของตุ๊ปี้เควัดสะปุงน้อย ก็สลับสับเปลี่ยนหมุนเวียนกั๋นไป ใผว่างวันใดก็จะมาจ้วยกั๋น บางทีก็แตนกั๋นไป อย่างน้อยเนี่ย เฮาก็จะได้มาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋น จะได้มาอู้มาเอ่ย มาตักมาตาย เป๋นก๋ำลังใจ๋กั๋นนี่นะ มีอะหยังตี้เอามาเล่าสู่กั๋นฟังเนี่ย มาเล่าสู่ อย่างน้อยนี่ก็จะได้เป๋นกู้เป๋นกีม เป๋นกู้ถ่องกั๋น อ่ะ โทรกั๋นเข้ามา 082-611-2245 ฟังอยู่ ดอยสะเก็ด เอ้ย ดอยสะเก็ดนี่บ่หันมาเตื้อเน่อ ใผฟังอยู่ก็ลองโทรมาว่าเป๋นใดพ่อง ชัดเจนก่อ หรือว่าครึ้มฟ้าครึ้มฝนอย่างใดก็รายงานกั๋นเน่อ เอฟซี ตางดอยสะเก็ด ดักแซ็บ ไปตางใด หรือว่าเอฟซีหลายๆ ตี้ หรือว่าก่ำลังทำงานก็ตั๊กตายกั๋นมาได้ ศรัทธาญาติโยม ตั๊กตายกั๋นมา มาอู้มาเอ่ยกั๋น ยังมีเวลากั๋นอยู่ วันนี้ได้อู้กั๋นยาวเกี่ยวกับเรื่องของก๋านใจ๊จีวิตของก๋าน นิทานก้อม เอามาว่า เรื่องของป้อจายมีเมียสี่คนนี่ ก็ลองนำมาพิจารณากั๋น ศรัทธาญาติโยม พิจารณากั๋นว่า เออ มันเป๋นหลักความจริง คือร่างก๋ายของเฮานี่ โดยรวมแล้วเฮาก็บ่ได้หยังมา มันเป๋นของธรรมชาติไปหมด เวลาเฮาต๋ายไปปุ๊บ เฮาก็คืนธรรมชาติไป ตี้ติดตั๋วเฮาไปก็คือจิตวิญญาณของเฮานี่แหละ แล้วก็คุณงามความดี บาปบุญคุณโทษ ตี้จะมีสองอย่างอะ ตี้ติดต๋ามหลังตั๋วเฮาน่ะ อย่างอื่นเฮาขนไปบ่ได้ เพราะฉะนั้นหมั่นสร้างคุณงามความดีกั๋นไว้ หมั่นสร้างคุณงามความดี ทำ หมั่นกิ๋นหมั่นตาน หมู่นี้แหละตี้จะเป๋นแสงสว่างนำตางเฮาเนี่ย ในเวลาตี้คับขัน หรือว่าในเวลาตี้เฮาลาละโลกไปแล้วก็ต๋าม บ่ต้องไปรอตังหน้าหรอก โอ้ย ลูกหลานนัก เป๋นคนรวย ต๋ายไปเดี๋ยวมันตึงตานไปหา บ่ต้องไปรอ สู้เฮาทำเองดีกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งแห่งตน บ่ต้องไปรอใผ ก่อนเปิ้นทำไปหื้อก็ถือว่าเป๋นบุญเป๋นกุศล เป๋นความกตัญญูของเปิ้น แต่โดยรวมแล้วเฮาทำโดยตั๋วเอง เป๋นเสบียงติดตั๋วของเฮาเองโดยตรงดีกว่า มันสบายใจ๋และมั่นใจ๋ บ่ต้องไปหวังน้ำห้วยนา ใหม่ๆ มันก็จะตานไปหื้อ 2-3 วัน เมินๆ ไปมันก็ลืมไป ส่วนมากจะเป๋นอั้น แต่เฮามีโอกาส มีเวลา หื้อเฮาทำไปเต๊อะ เล็กๆ น้อยๆ ความดีหรือว่าบุญกุศล บ่จ๋ำเป๋นจะต้องใจ๊ปัจจัย ใจ๊เงินใจ๊ทองเยอะแยะมากมาย แค่จิตใจ๋เฮาเป๋นกุศล กึ๊ดดี อู้ดี ทำดี ก็เป๋นบุญเป๋นกุศล แค่เต้าอี้บ่ต้องไปขอปอนตี้ไหนแล้ว ศรัทธาญาติโยม ปอนมันอยู่ในตั๋วเฮานี่แหละ ก่อนเฮากึ๊ดดี อู้ดี ทำดี ปอนอยู่กับตั๋วเฮา ทำหยังก็เจริญรุ่งเรือง ไปไหนมาไหนก็บ่ต้องไประแวงระวัง เฮาก็สบายอกสบายใจ๋เฮา จีวิตเฮาก็จะมีความสุข อ่ะ เหลือ 15 นาที ศรัทธาญาติโยมตังหลาย หากศรัทธาญาติโยมตังหลายยังฟังอยู่ ใค่โทรมาก็ยังโทรตันอยู่เนาะ ต๋อนนี้ยังเปิดสายฮับอยู่ ก็ฝากกดไลก์ กดแชร์ กดติดต๋าม และขออนุโมทนาบุญกับศรัทธาญาติโยมตี้เปิ้นได้กดไลก์ กดแชร์ไป หรือว่าได้คอมเมนต์มาตางรายก๋าน หลายท่านหลายคน ก็อนุโมทนาบุญตวย เดี๋ยวจะตอบหลังจากจบรายก๋านจะไล่ตอบกั๋น วันนี้คอมเมนต์มาหลายคนหลายท่านเนาะ ก็ขออนุโมทนาบุญตวย ก็ติดต๋าม และเป๋นก๋ำลังใจ๋กั๋นไปเรื่อยๆ กับรายก๋านวัฒนธรรมกำยองตางสถานีวิทยุ 104 วัดฝายหิน หรือว่าเครือข่าย ต๋ามกลุ่มไลน์ต่างๆ ก็ต๋าม หรือว่าตางเฟซบุ๊กของท่านแดง หรือว่าจะเป๋นตางช่องยูทูบของตางสถานีก็ต๋าม ก็สามารถตี้กดไลก์ กดแชร์ กดติดต๋าม เป๋นก๋ำลังใจ๋กั๋น เฮามีเวลาเฮาก็จะได้มาปบปะเจอกั๋นอยู่ มาอู้มาเอ่ยกั๋น วันใดตี้ว่าติดก๋านติดงาน ติดภารกิจ โดยหน้าตี้ก็ต๋าม เฮาก็จะเว้นไป แต่อย่างใดเฮาก็ตึงบ่ละบ่ลืมกั๋น บางทีก็ตึงครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้เปิ้นมาหื้อธรรมะ เฮาก็ติดต๋ามกั๋นไป ฟังธรรมะ มีธรรมะไว้เป๋นเปิ้นน่ะดีแล้ว ศรัทธาญาติโยม มีธรรมะไว้เป๋นเปิ้นกู้คิด เพราะอย่างน้อยเฮาใจ๊จีวิตอยู่คนเดียว หรือว่าอยู่บ้านคนเดียว คนเฒ่าคนแก่อยู่บ้านคนเดียว ฟังธรรมะไป เฮาก็ได้บุญได้กุศลเนาะ ผ่อบ้านผ่อจอง ผ่อลูกผ่อหลานไป วันนี้วันเสาร์ละอ่อนหยุดโฮงเฮียนกั๋นก็ฮ้องมาฟังธรรมะ เพราะละอ่อนบ่าเดี่ยวนี้ จะมาฟังธรรมะนี่มันหายาก แต่เฮาก็มีกุศโลบาย ใค่ละอ่อนฟัง มาอู้มาตรงตี้ เฮาก็ต้องจ๋ำแล้วก็นำไปเล่า ไปบอก ไปสอนละอ่อน พอต่อไปหมดรุ่นเฮาไปแล้วนี่ ละอ่อนหมู่นี้ก็จะได้เป๋น จะได้สืบทอดต่อไป จะได้สืบทอดอายุพระศาสนากั๋นต่อไป ยิ่งก็เดือนหน้านี่ก็ประมาณเดือนป๋ายก็จะได้เข้าพรรษาแหมแล้ว นี่ ก็อากาศเปลี่ยนแปลง พยายามดูแลสุขภาพกั๋นตวย ยิ่งคนเฒ่าคนแก่อย่างตี้บอก ศรัทธาญาติโยมตังหลาย อย่างตี้บอก พยายามดูแลสุขภาพกั๋น เพราะว่าอากาศมันเปลี่ยนแปลง บึดฮ้อน บึดหนาว บึดฝนตก ปรับตั๋วป้อมตัน อากาศเป๋นพิษแหมซ้ำเนี่ย หลายอันปันอย่าง ก็มันเป๋นเรื่องของธรรมชาติ เฮาฝืนบ่ได้ เฮาฝืนธรรมชาติบ่ได้ ในเมื่อธรรมชาติมันเกิดขึ้นมาแล้ว เฮาก็ต้องยอมฮับมัน ปรับตั๋วหื้อเข้ากับสถานก๋ารณ์ และก็เฮาก็บ่ประมาทในก๋านดำเนินจีวิต ก็ยังมีเวลา ศรัทธาญาติโยมตังหลาย วันนี้ดักปิ่งเนาะ โอ้ย ฟังกั๋นเพลิน ฟังกั๋นเคลิ้มกั๋นละ ก็บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย วันนี้บ่ได้โทร วันหลังก็โทรมาได้ มาอู้มาเอ่ย มาตักมาตายกั๋น ช่วงนี้ก็ต้องระวังกั๋นเนาะ เรื่องเฟซบุ๊ก เรื่อง ตะวานี่ก็มีโยมฟังรายก๋านอยู่ เป๋นแฟนรายก๋าน เปิ้นโทรมา โทรมากลางคืนแหละ ศรัทธาญาติโยม เปิ้นบอกว่า ปี้แจ้ง เดี๋ยวมีคนโทรไปนะ ไปยืมตังค์นะ ไปโน่นนี่นั่นนี่ อย่าให้นะ มันเป๋นคนอย่างนั้นอย่างนี้ เฮาก็งง เฮาก็งงว่าอะหยังนะ มันเกิดหยังขึ้น เป๋นว่าเปิ้นเมมเบอร์ ของไอ้ห้องวิทยุไป 082 นี่ แล้วเปิ้นไปปะเบอร์ แล้วเปิ้นหันเป๋นตุ๊เจ้า เปิ้นนึกว่า คนนี้มันเป๋นคนตี้ เปิ้นเป๋นคน เปิ้นฮ้องว่าติดยา จะมาแบล็กเมล์เอาตังค์ จะมาขอตังค์ บอก เออ โทรมาเต๊อะ โทรมาเต๊อะ บ่ใจ้หยังหรอก ก็จะเอาตี้ไหนมาหื้อล่ะ ขนาดตึงวันยังบิณฑบาตเลย ยังบิณฑบาตอาศัยเจ้าบ้านเปิ้นเล้งอยู่เนี่ย เจ๊ามาก็ไปบิณฑบาต แล้วจะเอาเงินตี้ไหนมาหื้อกู้หื้อยืม มาหื้อขอ ว่าอี้ ตึงวันนี้ก็เจ้าบ้าน อาศัยเจ้าบ้านเปิ้นเล้งต๊องอยู่ตึงวันเนี่ย ก่อนมีเจ้าบ้านก็บ่ฮู้จะอยู่ยังไง เออ ก็มันมีหลายๆ อย่างเนาะ หลายๆ อย่าง ร้อยอันปันอย่าง ต๋อนนี้มิจฉาชีพมันก็นัก ส่วนมากพระนักเตสน์นี่จะโดนนักเนี่ย บ่กี่วันนี้ก็โดนแฮ็กเฟซเนี่ย อันนี้ก็เป๋นพระนักเตสน์ตางเจียงใหม่ เป๋นเปิ้นกั๋นนี่ เปิ้นก็โดนแฮ็กไป โทรมายืมตังค์ โทรมาขอขายของ ขายอันนั้นอันนี้ เฮาผ่อแล้วว่า เออ มันบ่ใจ้วิสัยนี่ของพระนักเตสน์ตี้เฮาฮู้จัก ก็เลยตักไปว่า เยอะ ท่าน บ่าเดี่ยวนี้เดือดร้อนกั๋น อะหยังบ่ฮู้เรื่องเลย ปะก็เป๋นเรื่องเป๋นราวแจ้งความกั๋นไป เนี่ย หมั่นระมัดระวัง เปิ้นเอาใจ๋อยู่บ้านบ่ดาย อยู่บ้านคนเดียวก็เหมือนกั๋นเนาะ ใผฮ้อง ใผหยังเอิ้น ใผถามก็พยายามอยู่ห่างๆ ไว้ก่อน ไปฟั่งเปิดประตู๋ฮับเต๊อะ ถามไถ่หื้อดีก่อน แล้วก็บ้านใก้เฮือนเคียงก็อาศัยกั๋น เป๋นหูเป๋นต๋ากั๋นไป พอเถิงวันนี้มันต่างก็เดือดร้อน ปัญหามันก็เกิด หลายอันปันอย่าง ก็ระมัดระวัง ยิ่งคนเฒ่าคนแก่นี่เป๋นเป้าตี้สามารถเข้าหาได้ง่าย บ่ต้องไปเจื้ออะหยังง่ายๆ บ่ต้องไปอืออ้อห่อหมกอะหยังง่ายๆ กับใผ ยิ่งคนแปลกหน้าเฮาต้องระวังตั๋วก่อน มีคนข้างบ้านอยู่ข้างบ้านเฮาก็ฮ้องมา เออ ฮ้องมาอู้มาเอิ้นมาเป๋นเปิ้นเป๋นกู่เป๋นกีมได้ ตี้ออกข่าวมันก็มีหลายรายเนาะ หลายตี้ตี้ว่าคนเฒ่าโดนปล้น โดนหลอก เพราะอยู่บ้านคนเดียวนี่ เพราะฉะนั้นแปลกหน้าแปลกต๋าหยังเฮาก็ระวังหน่อย มีหยังก็โทรฮ้องป้อหลวงมาเป๋นกู่เป๋นกีม เปิ้นมาอะหยัง มาทำอะหยังอย่างใด นี่ บ่ต้องไปไว้ใจ๋ใผเดี๋ยวนี้ หันหน้าบ่หันใจ๋ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาผ่อนาฬิกาก็ได้เวลาแล้ว ก็ฝากกั๋นเอาไว้ ไปเริ่มติดต๋ามรายก๋านวาทะธรรมกำยองกับตุ๊เจ้ายองป่าซาง ตุ๊ปี้แดงวัดบ่ากอก ก็ได้นำเอาปกิณกะต่างๆ เนี่ย มาอู้มาเอ่ยศรัทธาญาติโยมกั๋น แล้วก็ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ก็จะได้มาอู้มาเอ่ยเป๋นกู่เป๋นกีมกั๋น ติดต๋ามกั๋นไป ใผผ่อตางเฟซบุ๊ก ช่องยูทูบ หรือไลน์กลุ่ม กดไลก์ กดแชร์ กดติดต๋ามกั๋นไปนะ เป๋นก๋ำลังใจ๋กั๋น แชร์ไปเฮาก็ได้บุญไป ยิ่งแชร์เฮาก็ยิ่งได้บุญ ยิ่งเฮาสาธุ สาธุ เฮาก็ยิ่งได้บุญเหมือนกั๋น สั่งสมบุญง่ายๆ บ่ยุ่งยาก ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ สุดท้ายนี้ก็ขออนุโมทนาบุญกับกู้เสงกู้สายกับตางเฟซบุ๊กตี้คอมเมนต์มา ก็ขออนุโมทนาบุญ ท้ายนี้ก็จะขอปั๋นปอนหื้อกับศรัทธาญาติโยมตี้ฟังรายก๋านต๋อนนี้และก็ฟังย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงิน ทำก๋ารงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน บอสนะ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ อ๋อ บุญรักษา มูลนิธิครูบาเสวิชัย โดยนายประยูร มีทองคำ ประธานมูลนิธิ ขอเชิญชวนชายไทยที่มีความเลื่อมใสในพระพุทธศาสนา และครูบาเจ้าเสวิชัย ที่มีอายุ 20 ปีบริบูรณ์ขึ้นไป สมัครเข้ารับการอุปสมบทเพื่อศึกษาและปฏิบัติวิปัสสนากรรมฐาน ณ วัดร่ำเปิง ตโปธาราม เป็นเวลา 9 วัน ในชื่อรุ่นถวายพระราชกุศลเฉลิมพระชนม์ 72 พรรษา ตั้งแต่วันตี้ 11 มิถุนายน 2567 ณ วัดพระสิงห์ วรมหาวิหาร โดยบ่มีค่าใช้จ่ายใดๆ ทั้งสิ้น ผู้สนใจสมัครเข้าร่วมโครงการ หรือร่วมสนับสนุนตามกำลังศรัทธา โปรดติดต่อสอบถามรายละเอียดเพิ่มเติมได้ตี้ นายพยูร มีทองคำ โทรศัพท์ 089 700 7939 ได้ตั้งแต่วันนี้จนถึง 31 พฤษภาคม 2567 ในเวลาราชการ จัดงานยิ่งใหญ่งานวิสาขบูชาโลกนะครับ ชวนประชาชนร่วมเป็นเจ้าภาพ ตอกย้ำไทยเหมาะเป็นศูนย์กลางพระพุทธศาสนา รัฐบาลนะครับ เตรียมพร้อมเป็นเจ้าภาพจัดงานวิสาขบูชาโลก ระหว่างวันที่ 19 ถึง 20 พฤษภาคม 2567 และเนื่องด้วยปีนี้เป็นปีมหามงคลเฉลิมพระชนมพรรษา 6 รอบ 72 พรรษานะครับ จึงมีกำหนดจะเชิญผู้นำทางศาสนาและพุทธศาสนิกชน มาร่วมงานถึง 73 ประเทศด้วยกัน โดยจะประชาสัมพันธ์อย่างเต็มที่เพื่อให้งานวิสาขบูชาโลกนะครับ ที่ประเทศไทยเป็นเจ้าภาพออกสู่สายตาชาวโลกอย่างยิ่งใหญ่ ให้ทั่วโลกเห็นว่าประเทศไทยเหมาะที่จะเป็นศูนย์กลางทางพระพุทธศาสนา จึงขอเชิญชวนนะครับ